หื้อปี้น้องตังเมืองลำปาง เขบรัง นคร เมืองรถม้า โอ้ ฟังกั๋นหลงกั๋นหลายเน่อ ปี้น้องลำปาง แล้วก็ปี้น้องบ้านไกลดู สีคำเรดิโอ สีคำเรดิโอนี่ นาเหลืองนอกพุ้นกะหา อำเภอเวียงสา จังหวัดน่านเน่อ FM 92.50 เมกะเฮิรตซ์นะ อันนี้ก็เป๋นรายนามรายจื้อของตี้เปิ้นได้ลิงก์สัญญาณหื้อปี้น้องศรัทธาตังบ้านตังจองได้ฟังกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย ตังอาจารย์พระครูอภิวัฒนวิกรม เปิ้นก็เป๋นผู้อำนวยการ เปิ้นก็จัดพระสงฆ์มาออกรายการเองกะ ก็มาว่าตั้งแต่เวลานี้เป๋นต้นไปเนาะ แผวเมื่อค่ำยามคืนเข้านอนปู้นเนาะนะ แต่ก็จะเป๋นคิวไผ แต่ละคิวไผ วันใดวันใดนี่ ปี้น้องศรัทธาตี้เปิ้นฟังตึงฮู้เนาะ อย่างวันเนี้ย วันพัดก็เป๋นคิวตุ๊ลุง ถ้าจบหังตุ๊ลุงแล้วก็จะเป๋นรายการของอาจารย์พระครูอภิวัฒน์ เปิ้นจะต่ออีกอะ แล้วก็วันพุธก็วันศุกร์ วันเสาร์ไปอีกอะ ศรัทธาญาติโยมเนาะ ก็จะมีเป๋นช่วงเป๋นช่วงไป ครูบาอาจารย์ก็หลากหลาย บางต๋นบางองค์ก็ได้น้อมนำเอามรดกธรรมมาเตสน์นำเตสน์ธรรมหื้อศรัทธาได้ยินได้ฟัง กล่อมหื้อศรัทธา เปิ้นเรียกว่าสืบชะตาไปในโต เพราะว่าคนเฒ่านี่เปิ้นโฮมฟังนำฟังธรรมพ่อง ฟังซอพ่องเอกอะ บางคนก็โฮมฟังเพลง เพลงบ่าเก่าพ่อง ก็หลากหลายดีเนาะ อันนั้นก็ฟังกั๋นไป ได้ฟังกั๋นไปเนาะ ศรัทธา มาปะกั๋นวันนี้ก็เป๋นวันพฤหัสบดีตี้ 27 วันนี้แล้วเนาะ ศรัทธาเนาะ แต่ว่า 26 เป๋นวันศีลเดือน 5 ดับเนี่ยนะ บัดเดี๋ยวนี้เดือน 6 ออกมา 1 ค่ำแล้วเนาะ ศรัทธาเนาะ เดือน 6 นี่ก็มีประเวณีแต่ละวัดจะลองก็ยังมีอยู่ เดือน 6 นี่นะ ก็มีประเพณีก็นักหลาย เดือนกุมภานี่มันจะมีอยู่ 28 วันเนาะ ศรัทธาเนาะ พุกก็เป๋นวันสุดท้ายของเดือนกุมภาพันธ์ วันตี้ 28 วันนั้นก็เฮาก็จะเป๋นวันใหม่เดือนใหม่กั๋นต่อไป ความจริงนี่วันคืนเดือนมันก็เหมือนกั๋นนั่นเนาะนะ กั๋นแจ้งมาก็ทำการทำงาน ค่ำมืดมาก็เข้าหลับเข้านอนมาเนี่ย มืดแจ้ง มืดแจ้ง เดี๋ยวก็วัน เดี๋ยวก็พุก เอ๊ะกะ ไปต๋ามวันเปิ้นเนาะ เอ้า เมื่อมาปะกั๋นแล้ว ศรัทธา อันนี้ก็เป๋นหนังสือคำคม คำคมแห่งล้านนาเนี่ย กำบ่าเก่านะ รวบรวมโดยปอครูอำนวย กลำพัด จัดพิมพ์จำหน่ายโดยร้านประเทืองวิทยา ร้านประเทืองวิทยา อันนี้เล่มหนึ่ง 200 บาทเกินนะ โอ้ ตั้งมาปี 62 แล้วเนอะนี่นะ ได้รับความถวายจากแม่แดงเนอะ ดอกตะล่อมเนี่ย เปิ้นเอาหนังสือเนี่ย เปิ้นว่าอยู่ป่าคอยใต้ เมื่อปี 62 แล้วนะ เป๋นกำบ่าเก่าเนอะ โอ้ กำดีๆ ทั้งนั้น กำบ่าเก่านี่มันแน่นแต๊ๆ เนาะ ศรัทธา ตุ๊ลุงก็จะว่าสักเรื่องสองเรื่องก่อนเนอะ จะเป๋นกำบ่าเก่านี่จั่งใด กำบ่าเก่าเล่าไว้ เป๋นกำจะใด ลองฟังผ่อเซาะหาผ่อกั๋นเนอะ เปิ้นว่าทรัพย์มีในดิน ศีลมีในน้ำ ฮู้จักแต่งสร้างก็เป๋นคำเนี่ย หวยหวยแซ่แซ่นั้น บ่ถ้าไปหวัง ไฮ่นาเฮายังขะใจ๋เยะเข้า เมื่อมีไฮ่มีนาขะใจ๋เยะเข้า ปลูกสวนไฮ่นาอี้นะเนาะ เป๋นกำบ่าเก่าแต๊ๆ เนอะ ศรัทธาญาติโยม ก็เป๋นคติธรรมนะ บ่หื้อเฮานั้นได้งมงายล้ำไปนะ เรื่องหวยเรื่องแซ่ก้าอี้นะ เปิ้นก็บอกว่าหวย ทรัพย์ในดิน ศีลในน้ำ ฮู้จักแต่งสร้างก็เป๋นคำ หวยหวยแซ่แซ่นั้น บ่ถ้าไปหวัง ไฮ่นาเฮายังขะใจ๋ปลูกขะใจ๋สร้าง เปิ้นแปลว่า ทรัพย์อยู่ในดิน ศีลอยู่ในน้ำนั้น หากว่าเฮาฮู้จักดัดแปลงนะ เฮาฮู้จักดัดแปลงปรับปรุงนำไปเป๋นสินค้า นี่ ก็จะเป๋นหนตางนำไปสู่ความร่ำรวยได้ หรือว่าเรื่องหวยกานะ หวยกาเบอร์กานั้น อย่าไปคิดหวังว่าตี้จะร่ำรวยโดยเลยนะ เพราะว่าไปหวังร่ำหวังรวยกับหวยกา เพราะว่ามันเป๋นก๋านพนันตี้เป๋นหนตางนำไปสู่ความหายนะอี้นะ แต่หากว่าเฮามีไฮ่มีนา ก็จุ่งหมั่นทำไฮ่ทำนายังดีกว่า เพราะว่าเป๋นหนตางแห่งความร่ำรวยได้ ดีกว่าเฮาไปหวังลมๆ แล้งๆ กับเลี้ยงเบอร์ว่ะ จบลงไป ศรัทธา ก็ว่าไปต๋ามนั้นนะ ความจริงเปิ้นโหมมันก็หลิ้นไป ก็หลิ้นก็จะไปหลิ้นนักฮ้ายเน่อ แม่หลวง ป้อหลวง เอามกมันโมนนี่ก็เอากะ โอ้ มีคนคนนึ่ง คนเฒ่าบอกว่าถูกก็ต๋าม บ่ถูกก็ต๋าม อี่แม่ตึงโมนตวยเนี่ย เตื้อมันถูกก็ตึงโมนอยู่อะ ก็มันถูกก็ซ้ำโมนบ่เหิมได้ออกว่ะ ก็มันโมนไผโมนมันเนาะ โหมไผโหมมัน อ้าว อันนี้น้ำบ่เต็ม มันตึงบ่ดัง ก็คือว่าน้ำตุ่นก็ดี น้ำตุ่นกันตี้นี่นะ หรือว่าน้ำบั้งกา น้ำบั้งนี่ฮู้จัก กำบ่าเก่านี่นะ น้ำบอก น้ำบั้งนี่ก็คือเปิ้นปิ๋นนั่น ปิ๋นไม้ซางหรือไม้สีสุกนี่นะ มันปิ๋นนั่นไม้น่ะ เปิ้นเจาะฮูไว้นี่ แล้วแป๋งปากมันยาวไปหน่อยนะ เอาน้ำใส่หั้น แล้วก็มีตี้อันเจิกปลานี่นะ ก่อนนี่ลุงเอาปลาไปแพะไปป่า อันนี้ก็คือปิ๋นบอกน้ำ หรือว่าน้ำบั้ง กำยองว่าน้ำบั้ง แล้วก็อันน้ำตุ่น บ่าน้ำนี่ก็นี่นะ น้ำนี่ก็ยินเหมือนกั๋นเน่อ มันเป๋นน้ำเต้านี่กะ แล้วก็มันแห้งมา เปิ้นจะขอเอาในมันออก ขอเอาในมันออก แล้วก็เอาไปล้าง ล้าง ล้างไอ้น่ะ มันแห้งมาแล้วบ่อยนะ เปิ้นเอาใส่น้ำ เปิ้นเข็น เปิ้นเอาสานซ้ำน้ำใส่นี่ สานปอกมาอีกเด้อนะ แล้วก็แป๋งฮูแล้วหื้ออัน มีเจิกสอดเข้าไป ปลาไปอะ นะ อันนี้เป๋นน้ำเต้าตี้ไปใส่น้ำนะ ก็ยินดีเด้อ ยินดี เมื่อก่อนนี่มัน เปิ้นไปแพะไปป่าก็อ่านดูใส่ไป เป๋นน้ำ ถ้าว่าบอกน้ำอันใดตี้มันติ๋มนี่นะ มันตึงบ่ดัง ถ้ามันติ๋มนี่ดังเน่อ นะ อันนี้เปิ้นเปรียบไว้จะใด น้ำบ่ติ๋ม น้ำบ่ติ๋มมันตึงบ่ดัง เอ้ยนะ เปิ้นว่า น้ำบ่ติ๋ม คนโทเนี่ยครับ ก่อน คนโทก็คือน้ำตุ่นนะ เขย่าอย่างใดมันก็ตึงบ่ดัง น้ำบ่ติ๋ม คนโท เขย่าจะใดมันตึงบ่ดัง เปรียบเหมือนคนตี้โอดโอ้ โอ้อวด มีความฮู้แค่หางอึ่ง นี่ พยายามทำอย่างใดก็บ่มีใผยอมฮับ โอ้อวดบ่ได้อี้นะ ธรรมดาคนโง่อี้นะ นั้นมักจะอวดฉลาดได้ทุกสิ่ง ทั้งๆ ตี้บ่ฮู้จริง เปรียบเหมือนดั่งคนโทตี้บรรจุน้ำไว้บ่เต็ม ทำอย่างใดมันก็ตึงบ่มีเสียงดัง ก็ความจริงนี่ น้ำตุ่นตี้มันติ๋มเนี่ยก็มันดังอะเนาะ ตี้มันติ๋มมันดังโลด ความฮู้ของนักปราชญ์ติ๋มปุ๋มเปิ้นบ่โอดโลดนะ เปิ้นบ่โอดความฮู้ตั๋วเก่า เนี่ย เปิ้นว่าควรมีคุมเอาไว้ในฝัก ควรฮักเปิ้นเอาไว้ในใจ๋ อันนี้เป๋นกำบ่าเก่าเน่อ ศรัทธาเน่อ แถมบทนึ่งลอ นี่ หนูเกตหื้อกองโหล เนี่ย เกยว่าแล้วกั๋นเนาะ หนูเกตหื้อกองโหลนี่ กองโหลนี่ เปิ้นบอกว่า หนูโขดกองฟืน โขดหื้อกองโหลนี่นะ ก็หมายถึงคน ความหมายก็คือคนตี้ทำตั๋วเป๋นคนแสนงอนว่ะ แสนงอนนะ ใผว่าหยังนิดๆ หน่อยๆ ก็ทำโขดทำเกต แต่เมื่อถึงคราวแล้ว อับจ๋นกั๋นขึ้นมา ก็กลับมาง้อคืนดีแถม กลับมาง้อคืนดีแถม เปรียบเหมือนหนูตัวเล็กๆ อาศัยอยู่ในกองโหล กองฟืนน่ะ ทำงอนหนีออกจากกองฟืนกองโหลไป ครั้นเกิดฝนตกก็ดี พายุแดดฮ้อนก็ดี แมวก็ดีเนาะ ไล่ติไล่มา มันก็เข้ามาอาศัยตี้กองฟืนกองโหลเหมือนเก่า นั่น เนี่ย มันหนีบ่ป๊นกั๋นเน่อ ศรัทธาญาติโยมตังหลาย เนี่ย หนูมากิ๋นกองโหล เป๋นกำบ่าเก่าแต๊ๆ นะ อันนี้ก็เอามานำเสนอหื้อศรัทธาได้ฟังก่อนเน่อ ก็เป๋นกำบ่าเก่าเล่าไว้นะ มีแถมบทนึ่งนะ มีแถมบทนึ่ง เปิ้นก็บอกว่า น้ำขุ่นหื้อเอาไว้ตังใน น้ำใสหื้อเอาไว้ตังนอก อันนี้ก็เปิ้นเปรียบมันง่ายๆ เด้อ ศรัทธาเด้อ น้ำขุ่นเอาไว้ตังในก็หมายถึงจาใด ก็เปิ้นก็บอกว่า หื้อระงับนะ หื้อระงับความฮู้สึกตี้จะแสดงออก แม้ว่าจะโขดจะเกลียดเปียงใดเปียงไหนก็ต๋าม ก็หื้อปั้นสีหน้าหื้อยิ้มแย้มแจ่มใสเอาไว้ นี่ เหมือนกับน้ำขุ่นนี่เอาไว้ตังใน เอาน้ำขุ่นก็คือความขุ่นข้องหมองใจ๋หื้อเก็บไว้ตังในปู๊น นี่ จะไปแสดงออกมาตังสีหน้า ก็สีหน้านี่ก็ขอหื้อยิ้มแย้มแจ่มใสไว้นะ ก็มันก็เปรียบเหมือนตี้เปิ้นว่าหน้าชื่นแต่อกตรมนะเนาะ หน้าจื้นอกตรมนี่ก็คือ ใจ๋นี่ปวดโตฮ้อนหวังหวังหวัง นะ แต่ตังหน้าตังกิริยาภายนอกก็ยังยิ้มแย้มแจ่มใสอยู่ แถมบทนึ่งเน่อลุงเน่อ นุ่งเสื้อลายหมาเห่า คุ้นกำบ่าเก่ามันจั่งผิดกั๋น อันนี้นึ่งแม่นเนาะ ศรัทธาเน่อ เปิ้นว่าตุ้มผ้าลายหมาเห่า คุ้นกำบ่าเก่ามันจั่งมาผิดเถียงกั๋น นี่ นุ่งผ้าตี้มีสีสันลวดลายฉูดฉาดเนาะ บาดต๋าสุนัขะนี่ย่อมจะเห่าเน่อ หมานี่ย่อมจะเห่า เพราะว่ามันผิดปกติว่ะ มันผิดปกติอะลุง หากว่าเรื่องราวเก่าๆ ตี้เจ้าของอยากจะรื้อฟื้นขึ้นมาเนาะ เรื่องราวเก่าๆ นี่จะรื้อฟื้นขึ้นมาเนี่ย เปิ้นว่าปืดขอนหาจะเข็บจ้ะ เอามาเล่าสู่จู๊กั๋นฟังก็นำมา เมื่อนำมาอู้กั๋นแล้วย่อมจะต้องทำหื้อเกิดก๋านทะเลาะวิวาท ทะเลาะเบาะแว้ง แล้วก็ผิดพ้องหมองใจ๋กั๋นปิ้นแน่แต๊ นี่ คุ้นกำบ่าเก่ามันจั่งผิดกั๋นนะ ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นกำบ่าเก่าของป้อครูอำนวย กะลำพัดเน่อ มาเล่าสู่จู๊กั๋นฟัง หื้อศรัทธาได้ฟังกั๋นก็เยียะเนาะ มีเป๋นขั้นเป๋นตอน ตอนเติงตุ๊ลุงมันมาปะติดปะต่อกั๋นน่ะ กึ๊ดไหนได้ก็ว่าไปนะ ก็เดี๋ยวตุ๊ลุงก็จะเอาอันนี้แหมกำเนาะ เอาอันนี้แหมกำก่อน เป๋นอันกำหยังก่อ สี่โรงตี้เฮาบ่ใค่ไปนะ มันเป๋นหยังล้ำปะล้ำ สี่โรง มีแปลว่าโรงเย็นบ่เนี่ย ลองฟังบ่เนาะ อันนี้เอานี่มาเล่า สี่โรงที่เราไม่อยากจะไปนะ สี่โรงเนี่ยมันมีหยังพ่อง อันนี้เกยว่าแล้วเนาะ มีสี่โรงก็มีโฮงผัก โฮงยา โฮงสาร โฮงเย็น นี่ เอา อู้เรื่องว่าโฮงตี้แรกเนี่ย โฮงผักเนี่ยเปิ้นบ่ใค่ไปกั๋นเนี่ย เปิ้นฮ้องขึ้นโฮงผักเนี่ย ไปปรับไปไหมดูหลงเนาะ เปิ้นฮ้องขึ้นโฮงผักเนี่ยนะ ไปปรับไปไหม เดี๋ยวก็ไปลักเข้าลักของเปิ้นก้า ไปตี๋เปิ้นก้าไอ้น่ะ ไปปรับไปไหม ดีบ่ดีก็ติดคอกไอ้น่ะเนาะ โรงผักนี่ใผบ่ใค่ไปอะ สอง โรงยา โรงพยาบาล ลองไปผ่อตี้โฮงยา ศรัทธาเอ้ย ตึงมื้อตึงวันนี่เฮาอยู่ดีกิ๋นได้ อยู่บ้านอยู่จองเนี่ย เหมือนใผบ่เจ็บบ่ปิ๋นเนี่ย ลองไปโฮงยาบ่เนาะ วันนึ่ง ปะโถ บ่มีตี้นั่งนะ ซ้ำเตื้อว่าหมอนัดนี่นะ โฮงยานี่นะ โฮงยานี่เป๋นสัจธรรมนะ ศรัทธา ก๋านเฮาไปผ่อโฮงยานะ มันตึงเกิดแก่เจ็บต๋ายมีหั้นหมดอะ ต๋ายก็เปิ้นเอาไว้โฮงยาปู้นน่ะ เดี๋ยวเนี้ยอี้นะ แล้วก็เจ็บก็เข้าโฮงยานะ ซะเตอก็เฮาไปหันนะ ปุโตมีสายยางพะรุงพะรัง เปิ้นมัดแข้งมัดขาก้ายนะ เฮาไปหันต๋อนนั้นนี่นะ ศรัทธา หันเปิ้นมีสภาพอย่างนั้นนะ เฮาจะนึกเถิงตั๋วเก่าเฮาเลย ว่า โอ้ เฮานี่เป๋นบุญก่านะ สุขภาพร่างกายเฮายังเตียวได้ ไปเป๋นจ้วยเหลือตั๋วเก่าได้ อันนั้นเปิ้นนอนโฮงยาดู มีสายสุกปากสุกหูดัง นี่ เอี้ย มี บางก็ค้างโอดค้างโอย เอี้ยเนาะ บางก็หลับขุนอยู่บอดบอดบอด เอี้ย บางก็เอา เนี่ย ออกซิเจนจ้วยหายใจ๋ มันมีหั้นสะปะสะนะ โฮงยานะ เวลาว่าไปห้องพิเศษก็อันนี้ยังแควนหน่อยนี่มันดักเนาะ ก็นอนห้องโล่งนี่เดือดนี่ คนเปิ้นเวทนามันเดือดนะ ศรัทธาเนาะ พ้องก็ฮ้องป้อฮ้องแม่คืนหงก็แม่นะ ป้อ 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 ถ่าเฮาเด้อป้อ มันถึงว่าพูดอะ มันเรียกว่าเวทนาเนาะ เวทนาเกิด อันนี้โฮงยาเนี่ยหลวงเน้อ ตุ๊ลุงเอ๋ยได้ไปเมื่อไหร่ วันที่ 31 นี่ หมอนัด เปิ้นบอกว่า เอ๊ะ ยังแควนหน่อย อัน ตุ๊ลุง ถ้ามาทำกรรมเนี่ยมันต้องอดอาหารเลยว่ะ กูเตอเปิ้นเหือน อดอาหาร อดน้ำ อดข้าวเนาะ นะ กักหมดอะ แต่วันที่ 31 นั้นไปบ่ได้เนี่ย ไปก็ไป เปิ้นเอายา จะเอาซิกเอายากันนะ โอ้ย ไปโฮงยานี่มันยัง เฮาต้องแปลงใจ๋เย็นๆ นะหลวงนะ ต้องไปตามคิวอะ ต่อไปโฮงศาลนี่ ศาลนี่ก็คือ มันจะว่าศาลหลักเมืองอย่างนั้นนะ ศาลที่เฮาไปขึ้นโรงขึ้นศาลนี่กะหลวง ศาลนี่ไผบ่เคยขึ้นนะ ถึงแม้จะขึ้นลิฟต์ เริ่มมาก็ต๋ามเน่อ ขึ้นไปในมันคือ ขึ้นโรงขึ้นศาลเนี่ย โอ้โธ่ เปิ้นว่าขึ้นไปสู้คดีความกั๋นโลด ไปฟ้องไปร้องกั๋นโลด เนี่ย โรงศาลเนี่ยนะ มันมีสะปะ บางเตื้อบางทีนี่ ลูกฟ้องป้อแม่ก็มีนะ ป้อแม่ฟ้องลูกก็มีนะ บางเตื้อก็ปี้น้องต๊องเดียวกั๋น ไปฟ้องไปร้องกั๋น เอาทนายมาสู้กั๋น เรื่องสมบัติมรดกตกทอด มาลุงโตเองนะเนาะ มันจึงมีนะ ศรัทธาเนาะ อันนี้คือโรงศาล ศาลตัดสิน ศาลตัดสินเองนะ แล้วก็สุดท้ายโรงเย็น นี่ โรงเย็นเนี่ย ศรัทธาญาติโยมเนาะ วันนั้นหันตุ๊ปี้ทูล เปิ้นได้โรงเย็นใหม่เนาะ เปิ้นมาตาน โรงเย็นนี่มันสำคัญ ศรัทธา แต่ก่อนนี่ ศรัทธาอยู่ดีมีสุขเน่อ คนเฮาเมื่อก่อนนี่เปิ้นต๋ายกั๋นนี่ เปิ้นเอาน้ำแข็งกับสังกะน้ำเด่นนี่ เปิ้นมีโรงเย็น เปิ้นมีโรงเย็น โรงเย็นก็ใส่เฉพาะตี้คนตี้บ่มีลมหายใจ๋แล้ว นี่ลมหายต๋ายจากไปก็อยู่เข้าโรงเย็น โรงเย็นนี่เป๋นตี้เก็บศพ ศรัทธาญาติโยมตังหลาย มันจึงได้เข้ามากั๋นหมดแหละ อันนั้นแหละเป๋นโฮงเป๋นเฮือนเฮาสุดท้าย โฮงเย็นนี่นะ คนเฮานี่ย่ำต๋ายแต่เนี่ยมันก็จะอุปาทานเนาะ อุปาทานว่าอันนี้ก็ของกู อันนั้นก็ของกู เลิกสนไรนา มีสัปปะสะเปดนะ รถกาบ้านจองหอเฮือน ลูกเมียภรรยา เวลาว่าหมดลมหายใจ๋นะ เปิ้นก็เอาไปหั้นน่ะ โรงเย็น โรงตี้เมรุ เป๋นบ้านพักหลังสุดท้าย ไปกั๋นหั้นหมด ศรัทธา อยากดีมีจน สูงดำต่ำขาว คนรวยคนบ่รวย เสี้ยงบุญไปแล้ว หมดลมหายใจ๋ไปหั้นหมด นอนเอาหัวเป๊งเดียวกั๋นหมดนะ ตี้อยู่ตี้นอนก่อนนี่ โอ้โธ่ นอนบ้านนอนจอง จะหื้อก็บ่เตื้อนะ มีเงินมีคำก็ส่งตึกโรงพยาบาล มีลูกมีหลานก็ส่งตึกสุสานป่าช้า นี่ บางคนก็ยิ่งใหญ่ จะใหญ่ปานใดก็ต๋ามก็เล็กกว่าโลง เนี่ย เพลงเจเจเปิ้นว่า ใหญ่แค่ไหนก็เล็กกว่าโลง อันชีวิตคนเราก็เท่านี้ พอเป็นผีก็ลงโลงอย่าสงสัย ถึงใหญ่โตคับฟ้าสักเพียงใด ก็ไม่ใหญ่ไปกว่าโลงเมื่อลงนอน จับพอดีอะลูก กว้างศอกยาววาหนาคืบแน่ ศรัทธาเน่อ กึ๊ดเป๋นอสุภะเน่อ กึ๊ดเถิงมรณสติ มันถึงจะมีเหมือนกั๋นหมด ศรัทธา อย่างสาธุเจ้าเปิ้นก็ยังมรณภาพเนาะ ครูบาอาจารย์ แม้แต่พระพุทธเจ้าของเฮาก็ยังเข้าสู่นิพพานนะ โดยวัย 80 พรรษาเนาะ เนี่ย จาติ จารา พยาธิ มรณะ นะ ก๋านเกิดแก่เจ็บต๋ายเนี่ย โลงเย็น โลงเย็น หรือว่าเมรุนะ เมื่อก่อนนี่เปิ้นเผา เปิ้นเผาเตาธรรมดา เดี๋ยวนี้ตันสมัยมาเปิ้นเผาในโลง ในโลง แต่เปิ้นเรียกว่าเป๋นอันเมรุเนาะ เป๋นเมรุ สุดท้ายก็ไปตึกหั้นหมดอะ เหลือไว้แต่คุณงามความดีเนาะลุงเนาะ เหลือกับบุญกับกุศลเนี่ยจะไปตวยเฮา เมื่อเฮาได้ล่วงลับดับขันธ์ไปนะ เอาละ เอานี่มาว่านำกำหน่อย ว่าเรื่องหยูกเรื่องยาก่อนเนาะ ศรัทธาเนาะ โอ้ เมื่อก่อนนี้บ่ได้กิ๋นหยูกกิ๋นยาสักเตื้อ บ่าเดี่ยวนี้หยังก็ได้กิ๋นหยูกกิ๋นยาหมด กิ๋นข้าวงายแล้ว ฉันเจ๊าแล้วต้องกิ๋นยา เนี่ยนะ ยาก็มีหลายแบบ ลุงอู้เรื่องยานะ ยาป่า ยาเมือง ยาป่ายาเมืองก็เหมือนกับเหมือนปุ๋ยอะเนาะ ปุ๋ย แต่ปุ๋ยเคมีอะเนาะ แต่อันนี้ปุ๋ยหมักอะเนาะ วัชพืชหรือว่าต้นไม้ต้นตอกฮากมันเนี่ย เป๋นยาได้หมดน่ะ ศรัทธา หอมฮู้หอมมันไหมล่ะนะ อย่างยาตี้เปิ้นกิ๋นกั๋นตึงมื้อตึงวัน เป๋นยาตังตี้เปิ้นแป๋งมา ยาไทยก็มีหยัง ถ้าเฮาบ่สบายก็เอ้า เจ็บเนื้อเจ็บตั๋วก็ใส่ยาพาราหื้อสองเม็ด ใส่ยาพาราหื้อสองเม็ดเนี่ย เจ็บหัวโมเก่านี่นะ เมื่อก่อนนี้มียาหัวสูงเนาะ ศรัทธา ยาบวชหายอะนะ ตุ๊ลุงเกยกิ๋นเตื้อนะ สุมาได้ฮากออกแล้ว แต่หันมาตึงบ่กิ๋นสักเตื้อ เปิ้นว่ายาเจ็บแข้งเจ็บขานี่ เอามานวดมากั๋นยาหม่อง โอ้ อู้ซื่อๆ ศรัทธา ว่านี่ ตุ๊ลุงเกลี้ยกล่อมเอาอะ เกลี้ยกล่อมเอาขนองในปี้น้องในจุดป้อมปอกคอกั๋น ปุโตย ตึงโต้งตี๋นก็เดิมได้ เฮ้ย มันยังมีอี้เนาะ มันจะยามหนาวนี่ เมื่อก่อนนี่ 10 ปี๋ เมื่อก่อนนี่มีอยู่นะ เกลี้ยกล่อม เดี๋ยวนี้ก็เลยอินเลย ยืดว่าเตียวงามเลยนี่ แต้มสูง แต้มสูงนี่ โอ้ย อ่าน เกลี้ยกล่อมนะ ศรัทธา เปิ้นเรียกว่าตะคริว ตะคริวกิ๋น เฮาต้องก้อย ก็ก้อยบีบก้อยนวดไป จนมันมายไป มายไปเนี่ย โอ้โห กันเวลามันกิ๋นอยู่หั้นนะลุง ตึงยาก๋านยังบ่ได้นะ ใผบ่เกยบ่ฮู้นะ เกลี้ยกล่อมเนี่ย จะได้เอายาหม่องเข้ากั้นก่อนนี่นะ แล้วก็เจ็บต๊องเจ็บไส้ก็กิ๋นยากระเพาะ อันนี้เอาต๋ามตี้ม่วนงานสันแล้วของอาจารย์บุญเพลิน ยาวิชัย แล้วก็เปิ้นว่าถ้าเฮาหายใจ๋บ่ฮอดนี่นะ หื้อพ่นยา หายใจ๋บ่ฮอดนี่เปิ้นเป๋นโรคหอบหืดนะลุงนะ เปิ้นใจ๊ยาพ่นว่ะ มันสูดใจ๋บ่ตึงต๊อง มันหืดหอบ เวลาเมื่อก่อนนี่เปิ้นเป๋นโรคหอบหืดนี่นะ เวลามันเป๋นพยากรณ์ไปในตั๋วนะ ฝนจะตกมาก็เอาละนี่นะ ฝนจะตกกา มืดฟ้ามัวฝนเนี่ย มันเอาละ เป๋นหืดเป๋นหอบเลยนะ แล้วก็ใผตี้อันมีตุ่ม มีแผล มีหยังอี้ก็เปิ้นว่าใจ๊ยาคาลาไมน์ ลุงๆ บ่ได้ใจ๊เหมือนหนู ยาคาลาไมน์นี่นะ แล้วก็โม มีหลายอยู่เนาะ ศรัทธาเนาะ แล้วก็ยาตี้ใจ๊ เปิ้นว่าบ่หายใจ๋สักกำนี่ยาหยัง ยาดอกไม้จันทน์ จบลงไปศรัทธา ยาดอกไม้จันทน์ อันนี้เป๋นตั๋วจ้วยเน่อ ศรัทธา อ้าว ก็เป๋นไปแต๊พ่องหลิ้นพ่องเนาะ เอามาเสริมกั๋นศรัทธา ญาติโยมตังหลาย ในรายก๋านตุ๊ลุงนี่มันปะติดปะต่ออย่างว่านะกะ กึ๊ดไหนไหนก็ว่าไป เอามาเสริมหื้อศรัทธาได้ฟังกั๋นเนาะ วันต่อไปก็เซาะเอาธรรมมาเตสน์พ่อง มรดกธรรมปื้นบ้านปื้นเมือง มาเตสน์พ่อง คันเตสน์ธรรมบรรยายนี่ก็จะยังแควนหน่อย เหมือนกับเฮาอู้เอี้ยกะ คันเตสน์ธรรมเอิ้นเสียง เตสน์ธรรมมรดกธรรมสาธโวนี่ มันต้องไปเป๋น มันเอิ้นเสียงตวยเนาะ ยามเตื้อนะ ก็มีเปิ้นเลอะอยู่ ธรรมโตตี้เปิ้นเอามาตาน ก็จะค้นเซาะหาเนาะ เอามานำเสนอหื้อศรัทธาได้ยินได้ฟังกั๋น เพราะว่าเวลาว่าเฮาได้ฟังแล้วก็เอาไปเป๋นข้อคิดพิจารณา ธรรมมันก็มีหลายอย่าง ธรรมมงคลก็ ธรรมไชยสังคหะกา ธรรมขึ้นเฮือนใหม่กา เอกะ ธรรมสืบชะตา ธรรมผีต๋ายก็มหาวิบากกา มาลัยโผดโลกกา เอกะ นิพพานสูตรก็นะ มันก็เตสน์ไป หื้อศรัทธาได้ฟังกั๋น ข้อคิดนี่แถมกำนึ่งเน่อ อันนี้เปิ้นส่งมาเนี่ย ว่าหลายเตื้อ เปิ้นว่าขยันแล้วก็ฮู้จักเก็บเนี่ย เฮามีบ่ามีแฮง เก็บเงินเก็บทอง เอาไว้ยามเมื่อเฮาเฒ่าเฮาแก่มา เฮาผ่อเฮาอยู่เวลาว่าเป๋นศิลปินหยังก็ต๋ามเน่อ เป๋นนักร้องนักมวยหยังก็ต๋ามเนาะ ศิลปินดาราต่างๆ เวลาเปิ้นรุ่งโรจน์น่ะ เปิ้นยังเอาไว้ฝากธนาคารไว้พ่องเนาะ สะเตื้อผ่อเนี่ย ศิลปินก่อนนี่เปิ้นเกยเป๋นตั๋วละครอย่างอั้นอย่างอี้ เปิ้นตกอับเอี้ย เมื่อบั้นปลายชีวิตอะนะ มันก็บ่ใจ้มีก้าศิลปินน่ะ คนทั่วไป ตุ๊เจ้าก็เหมือนกั๋น เวลาว่าเฒ่าแก่มานี่ มันมีหั้นบทนึ่ง ตี้ศิลปินเนี่ยเปิ้นว่าเนาะ อันนั้นเปิ้นเกยเป๋นศิลปินมา แล้วเปิ้นมาบวช เปิ้นมาบวชเป๋นตุ๊เจ้า ได้เป๋น เดี๋ยวถ้าบวชเหมือนนะ แล้วคือว่าได้เป๋น 10 พรรษาหมดแล้วอะ เปิ้นก็บอกว่า หื้อข้อคิดว่า ก็ยังแต่งงานมีลูกมีเต้า เฒ่ามาใผจะดูแลผ่อกอยอี้นะ เปิ้นก็ตอบว่า โอ้ เฮาขอหื้อเซาะหาเบี้ยหาเงินไว้ เฮามีเงินมีทองน่ะ เงินมันบ่ทิ้งเฮา ถ้าเฮามีเงินคนก็บ่ทิ้งเฮาเนี่ย เปิ้นว่านะ แต่ไปหันบางคนเนี่ย ลูกตังสามตังสี่เนี่ย ป้อแม่ตุ๊กข์จ๋นมาผ่อมากอยก็มีเนี่ย สะเตื้อลูกนักบ่ดายนะ อันนี้มีลูกมีหลาน คะแนนว่าเฮามีเงิน เรามีเงิน เงินไม่ทิ้งเรา อี้นะ ถ้าเรามีเงิน คนก็ไม่ทิ้งเรานะฮะ แล้วก็จ้างแน่เนาะ สะเตื้อเนาะ เอาจ้างไปเอ๊ะกะ บั้นปลายชีวิตเนาะ ขยันและก็เก็บ ฮู้จักเก็บเงินเก็บทองไว้เน่อ จะไปกิ๋นง่ายจ่ายโอย หื้อฮู้คุณค่าของเงินนะ ก็หันค่าของเงินแล้วไปผ่อก๋านพนันเนี่ย ปุดโต้ย สตางค์นี่หยังบ่ใจ้สตางค์เน่อลุงเน่อ ตี้บ่อนก้าตี้สังก้าเนี่ย เปิ้นจ่ายบุบจ่ายบับนะ อย่างเฮาเนี่ย ปุดโต ค่าแรงขั้นต่ำ 300 บาท วันค่ำเฮาจะได้ 300 เนาะ แล้วก็เปิ้นว่าข้อต่อไป ใช้เงินให้มีคุณค่า อันนี้นี่ถูกต้อง ใจ๊เงินหื้อมีคุณค่าเนาะ อย่างตุ๊ลุงเกยว่า เงิน 100 บาทนี่ บางคนนี่กิ๋นได้ สามคาบกั๋นนะ คาบสามสามเก้า เหลือหั้น 10 บาทก็เอาซื้อเม่งเฮ้เนาะ บางคนนี่เงิน 100 บาทเนี่ย กิ๋นได้ตึงลูกตึงเมียตึงสามป้อแม่ลูกนะ วันค่ำ ซื้อปลาทูก้า แต่บางคนเนี่ยเงิน 100 บาทนี่นะ ปุดโต จดกาแฟแก้วนึ่งก็ มันไปเป๋น 50-60 แล้วนี่ เอี้ย แสดงมันใจ๊เหมือนกั๋น หื้อคุณค่า หื้ออันมีคุณค่าเนาะ ใจ๊เงินหื้อมีคุณค่า แล้วก็ฮับผิดชอบต่อหน้าตี้ นี่ ฮับผิดชอบต่อหน้าตี้ หน้าตี้เฮาเป๋นบ่าสังอี้นะ ซื่อสัตย์ต่อคนฮัก นี่ มีใจ๋ฮักกับงานตี้ทำ เฮาผ่อเปิ้นอาชีพหยังก็ต๋ามเต๊อะ สำเต๊อะนะ เปิ้นจะมีรถโดยสารก็ดี สังก็ดี ก่อนตี้เปิ้นจะออกคุ้มออกโฮ เปิ้นจะไหว้กั๋นเนาะ ไหว้รถนะ ไหว้พวงมาลัยอะเนาะ โอ้ วันนี้ข้าน้อยออกรถไปเนี่ย ขอหื้อได้คนนักๆ เน่อ ขึ้นรถขึ้นนั้น โดยสารนักๆ เอ๊ะกะ เนี่ย เปิ้นฮักในอาชีพเปิ้น มีใจ๋รักในงานตี้ทำ แล้วก็ซื่อสัตย์ต่อคนตี้ฮักตวย แล้วก็มีน้ำใจ๋นะ กับหมู่มิตรตวยนะ เวลาหมู่มิตรนะ เปิ้นสังสรรค์กั๋นก้า เฮาพ่องเปิ้นพ่องเอ้ยนะ จ้วยกั๋นออกนะ บ่ใจ้ว่ากิ๋นของเปิ้นก็ไว้ของโตเอ้ยนะ ก็จ้วยเปิ้นพ่องเฮาพ่องเอ้ยเนาะ ร่วมมิตรกั๋นจะได้ปรึกษาหารือกั๋นก้า เวลาเฮามีก๋านมีงานเขามาจ้วยเฮาเอ๊ะกะ ไม่ลืมคุณผู้มีคุณเนี่ย จะไปลืมคุณเนี่ย คุณผู้มีคุณมีใผ บุพการีชน ก็คุณป้อคุณแม่เนี่ยกะเนาะ คุณป้อ 21 คุณแม่ 12 ก็จะไปลืมคุณเปิ้น ตุ๊ลุงว่าหลายเตื้อ เป๋นเจ้าหนี้รายใหญ่ลู่เนี่ย อาจจะต้องตอบแตนคุณเปิ้นนะ ความกตัญญูต่อป้อต่อแม่ ถ้าใผทำเต๊อะ ทำไปเต๊อะลูกหลานเอ้ย มันบ่มีตางตกต่ำแน่นอน นับวันนับยิ่งเจริญ ก๋านกุ่งรุ่งเรืองเน่อ แล้วใผตี้ว่า ป้อแม่เจ็บป่วยเมยไข้เนาะ ถอกขี้ถอกเยี่ยวอี้นะ ไปปรนนิบัติปาดโป๋ เจ็ดเนื้อเจ็ดโต ป้อนข้าวป้อนน้ำนะ บีบเนื้อบีบโตหื้อเปิ้นอี้นะ ใจ๋ใส่ดูแล อันนี้ซ้ำปะโต้ได้บุญกำแล้ว เหมือนกับเฮาเกิดใหม่อะ เปิ้นผ่อเฮาอย่างนั้นอะ เวลากำลังกิ๋นข้าวนะ โอ้ย โผล่ เปิ้นก็ไปล้าง ไปซ่วย แล้วปิ๊กมากิ๋นข้าว ยังกิ๋นข้าวได้อยู่นะ เปิ้นบ่รังเกียจลอ ฉะนั้นอันนี้เปิ้นไว้ต๋าเฮาอะ ต๋าเฮาปรนนิบัติเปิ้นอี้กะ เวลาเปิ้นเจ็บไข้ได้พยาธิก็จะไปลืมเปิ้นเน่อ ไปยื้อไปใจ๋ ไปผ่อไปกอยนะ ถ้าว่าบุคคลใด ลูกหลานคนใดไปผ่อไปกอย อุ้มลุกปลุกนอน โป๋ขี้โป๋เยี่ยว เจ็ดเนื้อเจ็ดโต ป้อนข้าวป้อนน้ำนี่ ปะโต้ ลูกหลานคนนั้นนี่ ตึงบ่ตกตุ๊กข์ได้ยากเน่อ บารมีธรรมโตนั้นน่ะ มันจะมาคุ้มครองเฮา ตกน้ำบ่ไหล ตกไฟบ่ไหม้เน่อ เถิงไหนอะ กตัญญูต่อป้อแม่ ทำไปเต๊อะลูกหลาน บ่มีตางจะตกต่ำ นับวันยิ่งเจริญ แน่ เจริญยิ่งๆ ขึ้นไปนะเนาะ ศรัทธา อันนี้ก็ฝากไว้เนาะ ฝากฝังไว้ ก็เดี๋ยวต๋อนตี้สอง ชั่วโมงตี้สอง ตุ๊ลุงก็จะเล่าเถิงแม่ญิงคนนึ่งเนาะ ตี้เล่าไว้แล้วเนี่ย แต่โทนกำแหมกำนะ มีลูกโด ลูกแม่ญิงแปด ลูกป้อจายแปด ก็เป๋นโหลป๋ายปู้นน่ะ แล้วก็ทิ้งป้อทิ้งแม่วะ บ่ผ่อกอยแม่ แม่เปิ้นก็มีทรัพย์สินสมบัติอยู่เอ้ยกะ ลูกเต้าตังหลายก็มาปะเลาะเอาเงินเอาคำอี่แม่ไปหมด แล้วก็อี่แม่ก็เอาไว้กั๋นต๋ายอะ เป๋นว่าสูเขาเอาไปหมดอี้น่ะ อี่แม่ก็กึ๊ดว่า กั๋นใผดูแลอี่แม่อี้น่ะ ก็จะเอาอันเนี้ยหื้อเขา สมบัติเนี่ยกะ เป๋นว่ามาจุมาหลาย เอาสตางค์อี่แม่ไปหมดน่ะ กำนั้นอี่แม่ก็ตกตุ๊กข์ได้ยากเฒ่ามาแล้วเยอะ ไปปึ้งใผก็ตึงปึ้งบ่ได้ อี่หล้าก็บ่จ้วยอีกอะ บ่อายเก๊า เขาก็บ่ผ่อบ่กอย คนเฒ่าหวีก็เลยไปบวชในสำนักภิกษุณีอะนะ ไปบวช ก็เดี๋ยวลองฟังบ่าเน่อ จบหั้นแล้วก็จะต่อโดยเนี้ย คุณสมบัติเนาะ ป้อหลวงบ้าน นี่กะเนาะ ป้อหลวงบ้านนี่ ปะโต้ เปิ้นเสียสละหื้อหมู่เฮาตังหลายนะ โอ้ บ่ใจ้ธรรมดาเนี่ย กำว่าป้อหลวงนี่นะ ใก้ชิดกับปี้น้องจาวบ้านตี้สุด กำนันเปิ้นยังไก๋อยู่ ป้อหลวงเนี่ย เวลาว่าเปิ้นจะมีก๋านมีงานก้าสังก้าเนี่ย ป้อหลวง โอ้ ได้จ้วยดูแล ตุ๊ลุงนี่เป๋นคนไปอะ อย่าว่า โอ้ ป้อหลวงบ้านนั้นนี่จ้วยก๋านจ้วยงานดีแต๊ดู เอ๊ะ เปิ้นตึงมีโดยจ้วยก๋านจ้วยงาน ผู้จ้วยป้อหลวงเขาอี้นะ ก็เดี๋ยวก็ลองฟังบ่าเนาะ ต๋อนนี้ตุ๊ลุงจะพักเบรกสักกำก่อนเนาะ ก็พักเบรกก็เดี๋ยวตุ๊ลุงก็จะมาเข้ารายก๋าน เดี๋ยวพักเบรก ยืดเส้นยืดสายสักหน่อยเน่อ เจริญปอนกั๋นเน่อ ศรัทธาเน่อ เกิดเป็นคนอย่าเห็นแก่ตนแลดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร อย่างมงายโลภหลง เพราะคงจะ เกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ เป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพา อย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร อย่างมงายโลภหลง เพราะคงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ เอาแล้ว ศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็ยกย้ายค่ายตี้พักเบรกไปกำ ยืดเส้นยืดสาย เตียวไปเตียวมา ทำธุระส่วนตัว แล้วก็มานั่งอู้ต่อในชั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายการ สัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง ดำเนินรายการโดยตุ๊ลุงยอง จัดรายการอยู่ตี้บนอาคารสถานตี้นะ ห้องส่งของวัดพระธาตุดอยน้อย ก็มานำเสนอสิ่งละอันพันละน้อยเนาะ มาอู้มาจ๋ากับป้อออกแม่ออก ศรัทธาสาธุชนตังหลาย 3-4 วันก่อนนี่ฝนตกลงมาก็ปอดีดับปิดฮ้อน ดับปิดฝุ่นไปบ้างเนาะ ตกหลายอาละเหมือนกั๋นเน่อ ฝนแรก ฝนห่าแรก เปิ้นว่าฝนแรกของปี 68 เนาะ แต่บางตี้บางแห่งก็ ต๋ามตี้เปิ้นส่งในเฟซในไลน์กั๋นนะ ไปผ่อนี่ โธ่ บางตี้บางแห่งก็โดนลมเน่อ พายุก้าอี้นา ไปหันตี้ปุ้น เก่งบ้านหม้อเปิ้นเอามาหื้อผ่อ ตางอันปี้น้องตางเมืองลี้เนาะ ตางอันบ้านพระบาทห้วยต้มปุ้นนะ อันนั้นโดนลมเหมือนกั๋นนี่นะ ตี้แพธารทองดอยเต่าเนี่ย ปะโต้ อย่างทะเลวะนะ น้ำมันเฟินอะ มันลุมตังมันจ้ะ แต่บางตี้บางแห่งก็ปลอดภัยเนาะ อย่างตางเฮานี่ วันนั้นตก โต้ ตกดีตกงาม มีฟ้าแพะฟ้าผ่า มีลมหยังสักอย่างเนาะ ก็ได้แต่อันนะกะ หลังจากนั้นมาก็บ่ตกหลายอะนะ เดี๋ยวนี้ก็หายไป ว่านี้แดดแจ้งเด้อ แดดกล้า เอ๊ะ ก่อนปี๋นี่หลิ้นมามันสักหาเด้อเนาะ เอาหาอึ่งหาเขาไว้กำนะ เอามันน้ำไหลไฟดับไปกำนะเนาะ ดับปิดป่า ดับมลพิษภาวะนะ เอา ต่อไปอันนี้ จะเอาปอนพระอินทร์มาปั๋นกั๋นเด้อลุงเด้อ ปอนพระอินทร์ปั๋นหื้อแม่ หื้ออันนางผุสดี ปอน 10 ประก๋านของพระอินทร์นี่มีหยังปะล่ำ เปิ้นบอกว่า ข้อตี้ 1 มี 10 ข้อกั๋นเนาะ ทัศพรนี่นะ ทัศแปลว่า 10 ปอน 10 ประก๋านของพระอินทร์ตี้ประทานหื้อกับนางผุสดี ข้อตี้ 1 นะ นางจะขอหยังพ่อง ข้อตี้ 1 นี่ ข้าหม่อมน้อย ข้าพเจ้าขอได้ไปเกิดในเมืองคุน เมืองคุนนี่เป๋นสถานตี้ดินแดนตี้มีแก้วเจ้าตังสามประก๋าน มีคุณ มีพระพุทธ พระธรรม พระสงฆ์ มีบิดามารดาป้อแม่ ตี้จะได้ตอบแตนบุญคุณของเปิ้น นี่ แล้วข้อ 2 ขอหื้อมีจื้อผุสดีเหมือนจื้อเก่าจื้อเดิม เนี่ย ผุสดีนี่แปลว่าสัมผัสหรือถูกต้อง อยู่ตี้ไหนก็หื้อถูกหื้อลงกับเปิ้น ตกเมืองต๋าหลิ่ว หลิ่วต๋าต๋าม เปิ้นอยู่บ้านใดเอาไฟบ้านนั้นนี่นะ อยู่หื้อถูกกับเปิ้น บ่ผิดจารีตประเพณีเปิ้น 3 ขอหื้อเป๋นมเหสีของผู้ทรงธรรม นี่ ผู้ทรงธรรมหมายความว่าเป๋นผู้ตี้มีจิตใจ๋สูงว่ะ บ่ต่ำบ่ยอบ บ่เตะบ่ถีบ อันนี้นะ ข้อตี้ 4 ขอมีต๋างามเลย ต๋างามเหมือนกับต๋าพญาเนอ ต๋ากวาง ต๋าฟาน อันอยู่ในเถินในถ้ำ ตุ๊ลุงทองว่าหื้อก่อ เปิ้นว่า กิ้วก๋งก๋อมแวดอ้อมต๋าขำ ผ่อต๋าก็ดำเหมือนแก้วโป่งขาม ขอมีต๋างามในข้อตี้ 4 ข้อตี้ 5 ขอหื้อมีกิ้วงามเนี่ย ต๋ากับกิ้วเนี่ยมันกู้กั๋นดู ขอหื้อมีกิ้วโก่งเหมือนกั๋นธนูกัณฑ์ศรของพระอินทร์วะนะ กิ้วโก่งก๋อมแวดอ้อมต๋าขำนี่นะ ข้อตี้ 6 หื้อมีผิวพรรณวรรณะงามนะ ถ้าดำก็ดำแต๊ๆ ดำมหานิล ถ้าขาวก็ขาวเหมือนกับดอกอุบล ดอกโบว์อี้นะ ผิวพรรณวรรณะงามนะ ข้อตี้ 7 ขอหื้อมีลูกผู้ประเสริฐ นี่ ลูกว่านอนสอนง่าย ว่าอยู่ก็อยู่ ว่าไปก็ไป เป๋นคนตี้มีสติ มีผญาปัญญา มีความคิดริเริ่มนะ ก็คือลูกของเปิ้นก็คือพระเวสสันดรน่ะนะ ขอหื้อมีลูกผู้ประเสริฐเน่อ นี่ แล้วข้อตี้ 8 เนาะ ข้อตี้ 8 นางขอเวลาว่านางทรงพระครรภ์ หรือว่ามานลูกเลยนะ ขอต๊องนางจะไปใหญ่มานเหมือนกับบ่มาน คือมอกปอดีปอดี เนี่ย ข้อตี้ 9 ขอหื้อถันทั้งสองข้างของนางจะไปหย่อน จะไปยาน นี่ แล้วสุดท้าย ข้อตี้ 10 นะลุงเน่อ ปอน 10 ประก๋านตี้นางผุสดีขอกับพระอินทร์นะ ขอหื้อปลดป่อยนักโต้ษตี้เขาบ่มีโต้ษ แล้วก็ขอหื้อได้ปลดป่อยเขาได้ปุ้นจากโต้ษ นี่ อันนี้นะ ถ้าใผฟังติ๋มสูตรนะ วันตี้ 16 มีนาเนี่ย ไปฟังปู๊น วัดทรายมูลเนี่ย ตำบลแม่ก๊า ในเมตตาธรรมอาจารย์พระครูสังวรศีลาภิรักษ์นะครับ คณะศรัทธา เปิ้นจะจัดตั้งธรรมหลวงเตศน์แบบประยุกต์เนาะ โดยท่านราชัน อาริโย นักเทศน์ระดับประเทศ ใผใค่หันตั๋วจริงเสียงจริงของทศพร หิมพานต์ เจ้าของผลงานเพลงทำบุญกันบ้าง หรือว่าปลุกแม่ครัวนะ ก็ไปผ่อตั๋วจริงเสียงจริงได้เน่อ เอาละ ศรัทธาญาติโยม ตุ๊ลุงก็จะเอาอันนี้มาว่ากำก่อนนะ เอานางตี้เปิ้นมาบวชในสำนักของภิกษุณีนะ มีลูกนักอะ ตึงเจ็ดคนอะ แล้วใผบ่ผ่อก้อยดูแลสักคนวะ ลูกเต้า เป๋นจาใด ลองฟังผ่อเน่อ แล้วก็จะลวดอู้เถิงกุณของป้อหลวงบ้านตวย ผู้ใหญ่บ้าน เป๋นจาใด ลองฟังผ่อเนาะ มีแม่ญิงคนนึ่งนะ โอ้ เปิ้นมีลูกหลายคน ป้อจายมีเจ็ดคน แม่ญิงมีเจ็ดคน 2 7 14 ดู มีเกือบกึ่ง โหลป๋ายกั๋นเนาะ โหลป๋าย แล้วก็ผลสุดท้ายก็ได้มาบวชวะนะ แม่ญิงแก่คนนี้ไปบวชเฮนะ เปิ้นว่า คือพระเถรีองค์นี้นะ เป๋นฆราวาส คฤหัสถ์นี่มีลูกอยู่เจ็ดคน ป้อจายเจ็ดคน แม่ญิงเจ็ดคน รวมเป๋น 10 ป๋าย เมื่อเติบโตเนาะ ลูกเต้าตังหลายต่างๆ ใหญ่หน้ากล้าบาน ปีกกล้าขาแข็งก็ไปแต่งงมแต่งงาน มีสามี มีภรรยานะ ก็คือไปเป๋นเขยเป๋นใป๊กั๋นไปหมดนะ ลูกๆ ตังหลายนี่ก็หันว่าแม่เนี่ย อี่ป้อก็ต๋ายไปแล้ว แล้วก็อี่แม่ก็อยู่คนเดียว มาประจบประแจงกั๋นว่า มาโต๊ะมาโลม เอาทรัพย์ไปหื้อหมดดู ทรัพย์สินสมบัติของแม่ก็จุบ่เหลือสัง แม่เฒ่านั้นก็เลยไปขอบวช ไปขอบวชในสำนักของพระภิกษุณีนี่ เมื่อว่าไปบวชแล้วก็ตั้งอกตั้งใจ๋เจริญธรรม ลืมกรรมเก่ากรรมหลัง ลืมลูกลืมหลานเอ้ยนะ ปลงวางเอ้ยเน่อ เอ้ยนะ เขามาอาศัยต๊องเฮาเกิดบ่ได้ เปิ้นจะอบรมเอ้ยเนาะ เวลาเปิ้นเดินจงกรมนี่ ศรัทธาญาติโยมตังหลาย เปิ้นก็กึ๊ดว่าแก่แล้ว แก่แล้ว ถ้าว่าจะเดินจงกรมกลับไปกลับมาก็ โหเนี่ยไปตำเอาศีรษะ โหกับศีรษะอันเดียวกั๋นนะกะ โอ้ ตุ๊เจ้านี่ก็ โหจะไปตำขิง เปิ้นว่าศีรษะโด เปิ้นเจ้าว่าโห กะเดียวก็แม่เฒ่าจะเอาศีรษะไปตำถูกกิ่งไม้แห้งเอ้ยนะ แล้วเปิ้นก็เลยถือยึดเอาเก๊าไม้ เก๊าหลวง แล้วก็ก๋ำเอาเก๊าไม้เก๊าหลวงเนี่ย เตียวรอบเก๊าไม้วะ บ่หื้อมันได้ไปถิ่มไปตำซะนะ ปฏิบัติธรรมอย่างเคร่งครัดเน่อ เวลากลางค่ำกลางคืนก็เดินจงกรม สวดโยโกฮ้อง แล้วก็จึงจับกิ่งไม้เก๊าไม้นั้นเป๋นกรรมฐาน เป๋นกรรมฐาน อยู่ตี้โคนต้นไม้นั้นน่ะนะ ตี้นี่พระพุทธเจ้าเปิ้นไขพญาณหันกะ แม่ชีเฒ่าคนนี้นี่จะได้บรรลุธรรมอยู่เน่อนะ เปิ้นก็เลยเบ่ง รัศมีฉัพพรรณรังสี คล้ายๆ กับเปิ้นมาอยู่ตรงหน้าเนี่ยนะ แต่ความจริงเปิ้นจะมานะ มาแสดงธรรมหื้อฟังว่า โอ้ ผู้ตี้นึกถึงธรรมของเฮานะ พระตถาคตแสดงไว้ ผู้บ่เป๋นธรรม ก็ผู้บ่หันธรรม ก็บ่หันตัวเฮาเอ้ยนะ ถึงว่ามีชีวิตอยู่ก็ต๋ามเต๊อะ ก็ยังประเสริฐเต้าคนตี้เปิ้นฮู้ธรรมในวันเดียวเอ้ยนะ ผู้ใดเห็นธรรมผู้นั้นเห็นเรา เนาะ แสดงธรรมกำนี้จบลงไป ปรากฏว่าเมื่อจบลงไปแล้ว พระเถรีแม่ชีแก่เลยเนาะ เถรีแก่คนนี้ก็เลยสำเร็จเป๋นพระอรหันต์ เนี่ย เอียนะศรัทธา เปิ้นก็มีเรื่องข้อคิดว่าเรื่องนี้เป๋นเรื่องสอนหื้อฮู้ว่า ก๋านตี้ยกทรัพย์สมบัติหื้อแก่ลูกตึงหมด ก่อนตี้โตจะต๋ายนั่นนะ บ่ดีเลยว่ะ เปิ้นว่า เพราะว่าหื้อ เพราะว่าลูกตังหลายเนี่ยนะ เมื่อตกลูกตกโผ ตกลูกตกเมไปแล้ว ย่อมจะต้องมีจิตใจ๋ห่างเหินจากป้อจากแม่ไปนะ จากป้อจากแม่ไปมากนัก อาจจะทิ้งป้อทิ้งแม่ได้ง่าย เหมือนกับเรื่องนี้ก็ว่าได้เน้อ ศรัทธาไปฟังถอดคิ้วถอดงาเด้อเน้อ กำเดียวเฮาไปปรุงหื้อเขาอะ ก็เดียวเวอะ คนเฮาจะเวอะ ค้อนมีเฮ็ดนะ อันนี้เป๋นนิทานเอามาเล่าสู่จู้กั๋นฟังนะลุงเน้อ จะเป๋นชาดกก็ว่าได้ เอาข้อคิดด้วยกั๋นเนาะ ข้อคิด แล้วก็จะได้เล่าเรื่องป้อหลวงให้หน่อยนะ มันเรื่องหยังป้อหลวงอะ มีหั้นอย่างนึ่ง บัวยังมีสี่เหล่า ข้าวยังมีหลายพันธุ์ นี่ คนก็ย่อมมีความคิด คนก็ย่อมมีหลากหลายความคิด เหตุนั้นแต่ละชีวิตจึงมีพฤติกรรมที่แตกต่างกัน นี่ ฉะนั้นจงอย่าไปยึดมั่นกับใจ๋คน เพราะมันจะทำหื้อเฮา ใจ๋เฮาปิ๊นตุ๊กข์ได้ ข้อคิดของหลวงพ่อเน้อ หลวงพ่อสาธุกิจจานันท์ แหมเรื่องนึ่ง เรื่องบาป เปิ้นว่า เรื่องบางเรื่องนี่ก็สมควรตี้จะต้องจดจ๋ำ บ่ใจ้ว่าเพราะมันจะเป๋นเรื่องดีนะ แต่มัน เพราะมันจะเป๋นอันบทเรียนนะ บทเรียนสอนชีวิตตี้ดี จ๋ำหื้อสิ่งนั้น จ๋ำหื้อสิ่งตี้ควรจ๋ำนะ จ๋ำตี้สิ่งควรจ๋ำ แล้วก็ลืมสิ่งตี้ควรตี้จะลืมได้เนาะ ศรัทธาเนาะ ก็เดี๋ยวอันนี้มาวางก้ำก่อน อันนี้นี่เป๋นเรื่องของอันนี้นะ ศรัทธาญาติโยมตังหลาย ระบบว่าผู้นำคนนี่นะ เป๋นต้นว่าป้อหลวง อี้เป๋นต้นเนาะ ป้อหลวงบ้านนี่เนี่ย เปิ้นเป๋นแก่บ้าน ปกครองลูกน้องป้องปาย ศรัทธาญาติโยมตังหลาย เฮาเลิกเปิ้นมาแล้ว เปิ้นอาสามาเป๋นผู้นำในหมู่บ้าน เฮาก็ต้องยกย่องเปิ้นนะ ใผตี้เป๋นป้อหลวงก็ดี กำนันก็ดี ปวดตัวเป๋นซองใส่เหยื่อเนาะ เป๋นตุ๊หลวงก็ต๋ามเดี๋ยวนี้ มันมีหนี้หมดอะ ฮ้ายก็ว่าเนี่ย ดีก็มีเนี่ย มันมีหนี้สัปปะนะ แต่เปิ้นเสียสละได้ศรัทธา เงินเดือนเงินดาวก็บ่ใจ้นักนะ เปิ้นว่าผู้ใหญ่บ้าน หน้าตี้ของผู้ใหญ่บ้านป้อหลวงนี่มีหยังพ่อง เปิ้นว่าประกาศเสียงต๋ามสาย จ่ายเบี้ยยังชีพ รับมอบผ้าห่ม นี่ อบรมสัมมนา ดู ทอดผ้าป่า ทอดผ้าบังสุกุล เนี่ย ต่อไปขอเจิญป้อหลวงมาทอดผ้าบังสุกุลเนี่ยนะ หาทุนหื้อกลุ่มแม่บ้าน นี่ มันเข้าหั้นหมดนะ ศรัทธาญาติโยม มีตี้ป้อหลวงหั้นหมดอะนะ กำนันกับนายอำเภอยังไก๋อยู่ ป้อหลวงบ้านเนี่ยนะ ใก้ชิดเฮาตี้สุดอะนะ เหมือนกับตุ๊หลวงเจ้าอาวาสน่ะ ใก้ชิดปี้น้องจาวบ้านตี้สุดเนาะ นะ แล้วเปิ้นก็ยังว่า อบรมสัมมนาทอดผ้าบังสุกุล หาทุนหื้อกลุ่มแม่บ้าน จัดงานลอยกระทง นี่มันมีแต๊นะ ตั้งวงดนตรีย้อนยุคโด ปลูกต้นไม้วันแม่ แห่เตียนวัสสาโด แล้วก็ดาผ้าป่าเข้าวัด ขับรถส่งตุ๊เจ้า มีสัปปะนะป้อหลวงนะ ขับรถส่งตุ๊เจ้า ไปวัดไปฮับตานหั้นหั้นนี่นี่นะ อาสาขับรถส่งตุ๊เจ้า นอนเฝ้าเงินกฐินน่ะโด แล้วก็ถ้าเปิ้นฮ้องกิ๋นลาบเจ้า สูขอเยียะก๋าน อย่ากิ๋นก็ฮ้องปอหลวงเด้อ ไอ้น่ะเนาะ แต่อันนี้ว่ามันนะ แล้วก็ส่งเจ้าบ่าวเข้าเฮือนหออะโด รอรับเงินเดือน ประกาศเตือนภัยพิบัติ เนี่ย ศรัทธาเฮาตังหลายเน้อนะ ลูกบ้านตังหลาย ระวังพ่องเน้อ บ่าเดี่ยวนี้มันจะเกิดลมพายุใหญ่นะ เอ้ยนะ เปิ้นจะประกาศเสียงตามสายเตือนแล้วนะ รับโทรศัพท์กำนันเนี่ย ปอกำนันโทรมาหาปอหลวง ประสานงานอำเภอโด แล้วก็คอยเสนอโครงการ เสนอโครงการ มอบรางวัลหื้อกับละอ่อนโด แล้วก็เซ็นรับรองหื้อนักศึกษา ไปหั้นหมดอะ ตี้ปอหลวงหั้นหมดอะนะ ตี้แล้วตี้ยังอยู่ตี้ปอหลวง แล้วก็ซ่อมต่อประปาแตกโด เอาไปปูนกั๋นนะ แยกผัวเมียตี๋กั๋น ปอหลวง ปอหลวงไปห้ามเขากำลอยน่ะ ไปเป๋นกรรมการห้ามผัวเมียเปิ้นตี๋กั๋นน่ะโด ไประงับอธิกรณ์ต่างๆ กาเนี่ย ยั้งเน้อ ยั้งเน้อ แต่เวลาเปิ้นผิดกั๋น เปิ้นตี๋โหกั๋นกำหยังกา หื้อแล้วหื้อเฮือนปอหลวงเนี่ยเน้อ ไปเถิงอำเภอนะ สูเขาได้เสียงสตางค์นะ นะ ขึ้นโรงขึ้นศาลนะเฮ้ยนะ หื้อแล้วหื้อปอหลวงเนี่ย เอ้ยนะ แยกผัวแยกเมียเปิ้นตี๋กั๋น สร้างสรรค์ความคิด นี่ สร้างสรรค์ความคิด ต้องมีจิตอาสาเน้อ อย่างเป๋นปอหลวงนี่นะ แล้วก็จัดหาสปอนเซอร์นะ มีก๋านมีงานก็จัดหาสปอนเซอร์กั๋นเนี่ย เสนอเรื่องหื้อ สจ. ทำเรื่องหื้อ สจ. ไปแล้วนะ น่ะ เป๋น รปภ. เลือกตั้ง นี่ ยับยั้งคนตี้จะไปชุมนุม จะไปกั๋นเน้อนะ ขาดประชุมโดนปรับ ปอหลวงนะ ขาดประชุมโดนปรับ 300 กั๋นนะ มีมัด แปลว่ามีนัดประจำเดือนเนี่ย ประชุมเนี่ยเนาะ แล้วก็ทำกาการงานเนี่ย ทำกาการงาน บ้านบ่เกยอยู่ จุเมตลอด อันนี้นี่เปิ้นจางเขียนได้ หน้าที่ของผู้ใหญ่บ้าน ปอหลวงไอ้โด โอ้ ปอหลวงควรภูมิใจเนอะ ปอหลวงเนอะ ตี้เฮาได้เสียสละมานี่นะ เนาะ โอ้ บ่ใจ้บ่ฮ้ายบ่ดีนะ เป๋นปอหลวงบ้านเนี่ย มันมีเฮ็ดตี้หั้นหมด ศรัทธาญาติโยมตังหลาย ตี๋ฟันบั่นแตง บุบหัวตี๋ต๋า ก็ต้องไปหาปอหลวงหั้นน่ะ ไปตัดสิน ทำหื้ออัน ปอหลวงบางคนนี่ก็ไปไกล่เกลี่ยนะ ไปไกล่เกลี่ยนะศรัทธา หื้อแล้วหื้อตี้ปอหลวงเนี่ยเด้อ สูเขาไปขึ้นโรงขึ้นศาลนะ เถิงอำเภอนี่บ่ได้นะ เสียเงินเสียทองนะ เปิ้นจะแนะนำเนาะศรัทธาเนาะ มันหมายความว่าตุ๊ลุงก็เกยเป๋นปอหลวง บ่ใจ้ อันเกยหันปอหลวงหน้า เกยเป๋นปอหลวงอะนะ มันเข้า เอาละ ศรัทธาญาติโยมตังหลาย จบลงไปเนาะ หน้าตี้ปอหลวงนี่มีนักหนาปาป่านเด้อ ก็เปิ้นได้จ้วยบ้านจ้วยจอง ซ่อมแผวประปาแตกกำซานาเนี่ย มันมีหั้นหมด อยู่ตี้ปอหลวงหั้นหมด เพราะว่าปอหลวงนี่เป๋นผู้นำชุมชน ผู้นำจาวบ้านนะ เป๋นหัวเก๊าหัวแรง ก๋านกึ๊ดลำต๋ำสร้างพัฒนากองก้าซอยก้าหยังต่างๆ เนาะ มีหั้นหมดอะ เอาอันนี้ทำกำนึ่งเกิน อันนี้บ่ได้ว่ามื้อนั้น วายกำเนาะ ของนิกรชายน้อย มันเป๋นกำกลอนกั๋นเนี่ยเนาะ เขาแล้วนี่ก็ว่ากำเนาะ กลัวจะลืมกั๋น เอามาคั่นรายก๋านเนี่ย ก่อนตี้จะได้ประกาศข่าวสารงานบุญเนาะ น้ำใสเกินไปก็ไร้ปลา เนี่ย น้ำมันใสนี่ปลามันอยู่นะ มันอันตราย มันมีตี้หลบตี้บัง เนี่ย ตรงไปตรงมาก็ไร้เพื่อน คนตี้มาคบกั๋นเนี่ย มันก็ต้องโอนอ่อนผ่อนต๋าม ผ่องกั๋นไป ตรงลำไปนี่ก็เปิ้นป้องบ่มีแท้เหมาะ ฟ้าแจ้งเกินไปก็ไร้เดือน นี่ คันฟ้าแจ้งเกินไปก็ไร้เดือนแท้เหมาะ เดือนหกออกแล้ว ซับซ้อนซ่อนเงื่อนก็ไร้ใจ นี่ มีพร้อมเกินไปก็ไม่ดี บกพร่องกว่านี้ก็ไม่ไหว เนี่ย ลุ่มหลงเกินรักก็หนักใจ คิดมากเกินไปก็หนักตน เนี่ย อ่อนน้อมถ่อมตนก็เสียเชิง เข้มงวดเกินไปก็เสียคน ยอมให้ทุกหนก็เสียการ เนี่ย พอให้ได้พอ ก็พอดี หยวนหยวนถ้วนที ให้พอผ่าน หงี่หูหลิ่วตาพอประมาณ สงบคำรออ่านผลงานจริง แน่ อันนี้แปลว่าได้รับมาอ่านแล้วช่างเตือนใจ ขอบคุณเด้อ ไม่ได้ว่ามึนอะ อันนี้ก็ว่ามาไหว้กำ ของนิกรชายน้อย วันพุธก็จะเสาะมาแถม ปินน้ำปินธรรมหยังต่างๆ ก็ดีเนาะ มาเล่าสู่จู้กันฟังเด้อ ศรัทธาญาติโยมตังหลาย ต่อไปนี้ก็จะได้ประกาศข่าวสารงานบุญหื้อครูบาอาจารย์เหียก่อนเนาะ ก็วันนี้แล้วเนอะ ศรัทธาญาติโยมเนาะ 27 28 26 27 28 ก็ตี้วัดศรีชุมโพธาราม ตำบลบ้านเรือน อำเภอป่าซาง เปิ้นจะมีงานฉลองปอยหลวงเสนาสนะภายในวัดเปิ้นเด้อ โอ้ เปิ้นมีมาเมินแล้วเนอะ ฉลองปอยหลวงเปิ้นนะ ตั้งแต่ครูบาจันทร์แล้ว บัดเดี๋ยวนี้มาปัจจุบันก็ท่านพระอธิการฐิติวัฒน์ ฐิตเมธี ตุปีปีโป้นะ เปิ้นพร้อมกับคณะศรัทธาปอหลวงเขา เปิ้นจะมีงานปอยหลวงเนอะ แล้วก็วันพุธนี่โคตานจะเข้า วันที่ 28 โคตานเข้า วันที่ 1 นี่ก็เปิ้นจะตานเนาะ เปิ้นจะมีซอไอ้จูขี้เมงด้วยเนอะ เมื่อคืนก็ฟัง ตอนเมื่อวันพบกับมิสเตอร์จู ตอนเมื่อคืนฟังชูเมเกอร์ ตี้วัดศรีจุมเนอะ ไปกินไปตานรวมกันเนาะ หอมปอยด้วยกัน แล้วก็วันที่ 1 แหมวันหนึ่งเนี่ย วันที่ 1 นี่ก็ปู๊นตี้วัดหาดนาค ตำบลสบเตี้ย อำเภอจอมทอง เปิ้นจะมีงานปอยหลวงเนอะ ความจริงก็ 27 28 นี่ก็มีละ เปิ้นสวดมนต์ตานอบรมสมโภช ฉลองเจ้าคณะตำบลโตยเท่าหลายอย่างสืบชะตาหลวง แล้ววันที่ 1 นี่จะเป็นวันโคตานเข้าเนอะ แห่โคตาน โคตานโหวัดโหวาโตยอีกอะ วันที่ 1 เนอะ ไปรวมบุญกุศล ไปกินไปตาน อันนี้ก็พี่น้อยดิว ดิวมิวสิกก็นิมนต์ไว้ ฉะนั้นก็รวมกินรวมตานกันเนอะ ไปปะกันตี้วัดดงหาดนาค บ้านของวัดของพี่หนานสิงห์คำ ยะธาตุตุ้มเขา บ้านของแม่หลวง แม่หลวงหล้า แม่หลวงหล้า วงศายะ ในหลวงหล้าเนอะ งานต่อไปวันที่ 7 8 9 7 8 9 มีนานี่ก็เปิ้นจะปอยหลวงถาดเสนาสนะ บ่ว่าจะเป็นวิหารก็ดี พระธาตุเจดีย์ เสนาสนะ เป็นกุฏิรับรอง แล้วก็จะเป็นห้องน้ำห้องสุขาหลายอย่างนะ ตี้วัดร่องทานเนอะ ตำบลวังผาง อำเภอเวียงหนองล่อง ในเมตตาธรรมหลวงปอพระครูประทีปธรรมธาดา เจ้าคณะอำเภอเวียงหนองล่องเนอะ เปิ้นก็จะมีงานปอยหลวง 7 8 9 วันที่ 8 ก็โคตานเข้า วันที่ 9 ก็เป็นวันตานเนอะ ก็ไปรวมทำบุญกินตานกัน งานปอยหลวงร่องทานตาหลีนี่ก็มีเมินน่ะนะ ปีนี้เปิ้นจัดใหญ่ ก็ไปกินไปตานกัน แม่หลวงปันปัญญา ปอหลวงสมยศ หรือว่าปอหลวงยศเนาะ เปิ้นฝากประกาศมาเนอะ แล้วก็วันที่ 13 มีนานี่ก็งานพกปิงตี้วัดดุงเหนือเนอะ เปิ้นจะมีงานประเพณีสรงน้ำพระธาตุเจดีย์ และกู่อัฐิครูบาหม่อนเจ้าคำ ครูบาหม่อนเจ้าคำ คันธิโยเนอะ ประจำปี 68 ตี้วัดดุงเหนือ อำเภอเวียงหนองล่อง ในเมตตาธรรมพระครูกันตสุตานุกิจเนอะ อาจารย์มหาเสนอนะ ฝากประกาศมา แล้วก็ทำงานนี่ก็ปู๊น วัดบ้านปางก็วันที่ 13 เหมือนกันเนาะ หกปิง เดือนหกปิงมีหลายวัดเนอะ วัดประเพณีสรงน้ำพระบรมธาตุและอนุสาวรีย์ของครูบาเจ้าศรีวิชัย ประจำปี 68 ณ วัดบ้านปาง ตำบลศรีวิชัย อำเภอลี้ 12 13 มีนาคมเนอะ เปิ้นก็จะมีการสละสลงสรงน้ำ ก็ไปกินไปตานไปรวมทำบุญกัน โห วัดเปิ้นมีเป็นร้อยๆ นะ ในเมตตาบารมีธรรม หลวงพ่อท่านพระครูอินทวุฒิคุณ อันนี้เปิ้นเป๋นเจ้าคณะอำเภอลี้ หลวงพ่อใหญ่มาเป๋นประธาน แล้วก็ท่านพระครูพุทธิธรรมสุนทร รองเจ้าคณะอำเภอลี้ วัดแม่ตื่นเนาะ แล้วก็ท่านพระครูปลัดวินัย อภินันโท เจ้าอาวาสวัดบ้านปางเน้อ ฝากประกาศมาเน้อ ที่วัดบ้านปางก็หกปิงเหมือนกัน และวันที่ 17 เนาะ 17 มีนา 17 มีนาก็รวมทำบุญงานประเพณีสรงน้ำอนุสาวรีย์ครูบาจักร อินทจักโก อดีตเจ้าอาวาสวัดทุ่งโป่ง ตำบลเหล่ายาว อำเภอบ้านโฮ่งนะ สถานที่ก็ที่วัดทุ่งโป่งเนอะ มีซอตลอดวันนะ มีซอตลอดวัน พระสมุสุเมธีทิติโก ตุปิเคเนาะ ตุปิโอมเขา ก็ไปรวมทำบุญสรงน้ำพระธาตุกินตานด้วยกันเด้อ อันนี้วันที่ 4 มีนาเนาะ 4 มีนานี่มีที่ไหน ก็ประเพณีสรงน้ำพระธาตุครูบาสุข ชาตะสุโข หรือว่าท่านพระครูบวรสุขบท ครูบาสุข ชาตะสุโข และสรงน้ำสุวรรณเจดีย์ ศรีป่าซางน้อย วัดป่าซางน้อยเด้อ ตำบลบ้านแป้น อำเภอเมือง จังหวัดละปูน กลางวันมีแข่งกลองโลงโตย เมื่อคืนก็มีย้อนยุคเด้อ โอ้ วัดป่าซางน้อยนี่เป๋นวัดตี้งาม แถมวัดหนึ่ง หน้าวัดนี่เปิ้นมีศาลาใหญ่ เปิ้นจัดการจัดงานกู้ปี๋ 4 มีนาคมเด้อ ตี้วัดป่าซางน้อย ตำบลบ้านแป้นเนอะ แล้วก็งานต่อไป อันนี้แล้วไปแล้วเนาะ แล้วก็งานต่อไป วันที่ 13 มีนา วัดม่อนจอมผอ ตำเหรอ 13 มีนา หลวงปู่ดอยอะ ตี้วัดพระธาตุม่อนจอมผอ ก็วันเดือน 6 ปิงเหมือนกันเด้อ เดือน 6 ปิงเหมือนกันเนี่ย หลวงปู่พระครูปฏิภาณธรรมทิน ตี้วัดบนดอยนะ เปิ้นก็จะมีงานสรงน้ำพระธาตุประจำปี๋ ตี้วัดพระธาตุม่อนจอมผอ ของหลวงปู่ครูบาดอยเนอะ เดือน 6 ปิง วันที่ 13 มีนาเหมือนกันเนาะ แล้วก็แถมหลายหลายวัดเนอะ ศรัทธาญาติโยม อันนี้ตี้ไหนนี่ โอ้ อันนี้งานปอยโลงเนอะ อันนี้วัดดอนชัย ตำบลป่าแดด อำเภอเมือง เปิ้นจะมีงานปอยโลง หอฉัน แล้วก็ห้องน้ำกำแพงวัดโตย ในระหว่างวันที่ 27 28 เริ่มแล้วกะ 27 28 กุมภา แล้วก็ 1 2 มีนาเนอะ ฉลองหลายอย่าง เสนาสนะภายในวัดนะ กาโหวัดเปิ้นได้มีอยู่ 420 วัดกันว่าปุดโด เขาหลายวันอยู่ก้าเนาะ แม่นวลสิริหินเขียวเนอะ ฝากประกาศมาตี้วัดดอนชัย ตำบลป่าแดดเนาะ ปอยโลง หอฉัน ห้องน้ำกำแพงวัดนะ เสนาสนะหลายอย่าง อันนี้นี่วันที่ 2 มีนา 2 มีนานี่ก็เปิ้นจะมีงานฉลองสมโภชปอยหลวงอุโบสถหลังงามตี้วัดแสงสว่าง อำเภอสันป่าตองเนอะ วัดแสงสว่าง อำเภอสันป่าตอง ก็ใกล้กับกาดตุงฟ้าบดหั้นนะ วัดใดถ้ามีจังฟ้อนก็ดี มองเซิงก็ดี ก็นำไปแสดงโตยเนอะอี้นะ แล้วก็วันที่ 15 มีนา 15 มีนาก็งานปอยโลงเหมือนกันเนอะ ศาลาอเนกประสงค์ตี้วัดตาการ อำเภอสันป่าตองเนอะ วัดตาการนี่เวียงตาการหั้นนะ วัดเปิ้น โอ้ มีกาดหน้าวัด กาดหน้าวัดนี่กันเฮากายไปนี่เต็มเลย ได้กินหยังมีหั้นหมดอะนะ เห็ดถอบก็ออกหน้าวัดอะเนาะ วันที่ 15 มีนาเนอะ ตี้วัดเวียงตาการ แล้วก็วันที่ วันที่ อันนี้แล้วไปละ อันนี้ อันนี้เป๋นโรวมหมู่นะ ศรัทธา วันที่ 13 เหมือนกันนะ หกปิงเนาะ วัดบ้านปางก็ประกาศไปแล้ว 13 มีนา 13 มีนา หกปิงเหมือนกัน ก็วัดห้วยกาญเนอะ ห้วยกาญนี่ตำบลบ้านโฮ่ง อำเภอบ้านโฮ่ง เปิ้นก็จะมีงานสรงน้ำพระธาตุเหมือนกันเนอะ ในเมตตาธรรมอาจารย์พระครูสิริสุตตาภิรัตน์ บ้านของมัน วัดของแม่สายทองเขานั่นนะ ตี้วัดห้วยกาญ วัดห้วยกาญนี่วัดใหญ่งามเนอะ ศรัทธาเปิ้นมีเป๋น 500-600 ปู้นก้า ว่าวัดเปิ้นกว้าง ศรัทธาเปิ้นกว้าง เอิ้นไปตังป้อหนานสุขเด้อเนอะ ป้อหนานสุข ป้อหนานสุขนี่เปิ้นก็อยู่ห้วยกานหั้นเนาะ แต่ก่อนเปิ้นก็เป๋นตุ๊เจ้า เป๋นพระครูนะฮะ ก็สึกห้ามตามผ้าไปอยู่กับหลานนี่กะ ก็ยังเหมือนเดิมนะ เคารพนับถือป้อหนานอยู่เด้อ กึ๊ดตึงหาอยู่นะ ป้อหนาน ป้อหนานสุข ห้วยกาน แล้วก็วันตี้ 13 มีนาเหมือนกั๋นเนอะ วันเดือน 6 เป็ง ก็ตี้วัดป่าหกฟ้าเนอะ วัดป่าหกฟ้า ตำบลหนองโยง อำเภอเวียงหนองล่อง ในเมตตาบารมีธรรมหลวงป้ออาจารย์พระครูสุนทรปัญญารัตน์ อันเป๋นเจ้าคณะตำบลหนองโยง เจ้าอาวาสวัดป่าหกฟ้าเนาะ เปิ้นก็จะมีงานสรงน้ำพระธาตุครูบาเฮือนเนอะ งานนี้ก็มีมหรสพมากมายเนอะ โอ้ ป่าหกฟ้านี่ก็มีก๋านมีงานนี่ คนเต็มวัดเต็มวา คนหลวงคนหลาย แล้วก็เป๋นวัดกลางชุมชนโตย แล้วก็ครูบาเปิ้นก็มีบารมี ก็กิ๋นตานตี้ไหนก็ไป เวลาเปิ้นเข้าโก๋งเข้ากำก็ไปเตธรรมกำเปิ้น ไปเตธรรมกำเปิ้น แล้วก็เป๋นเจ้าคณะตำบลโตยเนาะ ตี้วัดป่าหกฟ้าเนอะ วันตี้ 13 มีนาเหมือนกั๋น 12 13 เหมือนกั๋นเนาะ เปิ้นจะมีซอก้า มีหยังก้าเนี่ย มีสะปะ แถมงานนึ่งก็วันตี้ 13 มีนาเหมือนกั๋นเนอะ อันนี้ใก้ๆ นี่นะ วัดสิริมังคลาจารย์ ก็ในตำบลเดียวกั๋นน่ะ ดอยหล่อนี่นะ วัดสิริมังคลาจารย์นี่ก็เปิ้นจะมีงานประจ๋ำปี๋ วันเดือน 6 เป็งเหมือนกั๋นเนอะ ในเมตตาบารมีธรรมอาจารย์พระครูธรรมธรประทวนอภโยนะ ท่านพระครูเปิ้นก็จะจัดกู้ปี๋กู้ปี๋ วัดนี้ก็เปิ้นสละสลงปู๋จาสมเด็จย่าโตยนะ สมเด็จย่าเกยเสด็จมาตี้หั้น แล้วก็เกยเป๋นวัดตี้หลวงปู่พระพรหมมงคล หรือว่าหลวงปู่ทองเปิ้นมาสร้างบารมีจ๋ำวัสสาตี้หั้นโตย เลยได้จื้อว่าวัดสิริมังคลาจารย์นะ ก็ไปกิ๋นไปตานกั๋นเด้อ คนก็นักก็หลาย เนี่ย วัดเปิ้นก็ โอ้ กว้างขวาง กว้างขวางโตย มันเป๋นแมกไม้ โตเป๋นรมณียสถานเนอะ แล้วก็มีกุฏิเป๋นหลัง เป๋นหลัง เป๋นหลัง ปูโตนอนหมด ปะโต มีแผวบินบรรลือฤทธิ์ปู้นน่ะมาจ้วยแป๋งกั๋นก่อนอะ แล้วก็แถมวัดนึ่ง วัดป่าไผ่บ่อทองเนอะ 13 มีนาเหมือนกั๋นนะ วัดของอาจารย์สมเพชรปัญญาโนน่ะ หลวงพ่อครูบา แล้วก็เปิ้นจะมีวันตี้ 13 มีนานะ มีซอไอ้จูขี้เหม่งไปซอโตยเนอะ ตี้วัดป่าไผ่บ่อทองดอยสะเก็ด ก็มาตรงกั๋นน่ะ เดือน 6 เป็งเหมือนกั๋นน่ะ 13 มีนา ตี้วัดศรีประดิษฐ์ วัดศรีประดิษฐ์ป่าคานี่เปิ้นก็ ปี๋นี้เปิ้นบูรณะซ่อมแซมพระธาตุโตยเนอะ หมดงบประมาณไปเป๋น 70,000 ป๋ายกั๋นเนอะ ตี้อำเภอดอยสะเก็ดเหมือนกั๋นนะ เปิ้นจะมียกยอดฉัตรโตย ถวายตานโตย ปี๋นี้ก็เป๋นกรณีพิเศษ เปิ้นบูรณะพระธาตุใหม่งามกว่าเก่าเนาะ เสี้ยงปัจจัยไปประมาณ 70,000 ป๋าย ก็มีคณะศรัทธาร่วมโตยจ้วยกั๋น มีแม่แสงจันทร์สมรูปเป๋นเก๊าเป๋นประธานนะ ก็จะมีซอของเรวัตแล้วก็วันเพ็ญโตยวะนะ ตี้วัดศรีประดิษฐ์ ศรีประดิษฐ์ป่าคา ว่าเดือน 6 เป็งเด้อ ก็ไปกิ๋นไปตานกั๋น แถมวัดนึ่งก็วันนี้แล้วกั๋นน่ะ 27 28 กุมภานะ 27 28 กุมภานี่งานประเพณีสรงน้ำพระธาตุวัดปทุมสราราม วงเล็บวัดสันปูเลย บ้านสันปูเลย วัดปทุมสรารามนี่ก็อยู่บ้านสันปูเลย เขตอำเภอบ้านโฮ่งนะ ตำบลสีเตี้ย อำเภอบ้านโฮ่ง ในเมตตาบารมีธรรมอาจารย์พระครู พระอธิการสีขอน จิตตสังวโร เปิ้นก็จะมีงานวันนี้วันพูกเนี่ยเด้อ ไปกิ๋นไปตานโตยกั๋นเด้อ นะ แล้วก็แถมงานนึ่ง อันนี้ประกาศไปแล้วนะ วัดหาดนาค สบเตี๊ยะจอมทองในวันตี้ 1 มีนาเด้อ ก็ไปปะกั๋น แล้วก็อันนี้ อันนี้ก็ศรัทธาญาติโยมตังหลาย วัดสันเหมิงกะ วัดสันเหมิงนี่ก็เปิ้นจะมีงานสรงน้ำพระธาตุประจำปี โชคทวีศรีสันเหมืองเนอะ ในเมตตาธรรมอาจารย์ท่านพระอธิการ อิทธิกร ตุปีเขา แล้วก็พระอาจารย์เน้นหลักเขา ปอหลวงสมชาย เพิ่มบุญมา ท่านผู้ช่วย อบต. แล้วก็ปอกำนันวิวัฒน์ ปัญโญยอด เอาถึงเจ้าบ้านหมดอะ ปอนั้นจะ ปอจานรามวัด จะมีขึ้นในระหว่างวันที่ 31 มีนา แล้วก็ 1 เมษาเนอะ 31 มีนา แล้วก็ 1 เมษา ที่วัดสันเหมิงเนอะ วัดของพระอาจารย์เน้นหลักปัญโญนันท์นะ เปิ้นก็จะมีขึ้นนะ ไปกินไปตานกัน ใผจะไปฮับเป๋นเจ้าภาพแผ่นทอง ปิดแผ่นธรรมาสน์ก็เจิญเนอะ เจิญกันได้นะ แหมงานหนึ่งก็ที่วัดปากล่อง ตำบลน้ำดิบ อำเภอป่าซางเนาะ ในเมตตาธรรมพระครูธีรกิจจาธิคุณ อดิเรก อธิปัญโญ นี่เปิ้นจะมีงานสืบชะตาหลวงโดย ในงานฉลองสมโภชสมณศักดิ์พัดยศพระครูสัญญาบัตร เจ้าอาวาสวัดราชชั้นโทนะ แล้วก็ฉลองอายุวัฒนมงคลครบ 60 ปี พรรษา 28 นะ พระครูธีรกิจจาธิคุณ อดิเรก อธิปัญโญ เจ้าอาวาสวัดปากล่อง ตำบลน้ำดิบ อำเภอป่าซาง ในวันที่ 23 เนอะ 23 มีนาคม เวลาก็ 9 โมง 39 จะสืบชะตาหลวงกัน งานนี้ก็มีมหรสพหลายอย่างเนอะ บ่ว่าจะเป๋นนั่น ซอจูขิมเมงเหมือนกัน แล้วก็จะมีย้อนยุคนะ โอ มิวสิก มีมวยดำ 10 กู่เนาะ ที่วัดปากล่องเนอะ ไปแสดงมุทิตาจิต ใผจะไปเปิดโฮงตาน ไปฮับสังก็เจิญกันได้ วัดพระธาตุดอยขุมเงิน อันนี้ตำบลนาทราย อำเภอลี้ปู้นเนอะ เปิ้นจะมีงานประเพณีสรงน้ำพระธาตุ พระเจ้าตันใจ แล้วก็หล่อพระพุทธรูปจักรพรรดิเปิดโลกโดยเนอะ ในระหว่างวันที่ 7 8 9 มีนาเด้อ 7 8 9 มีนา เวลา 9 โมงครึ่งเป็นต้นไป ที่วัดธาตุดอยขุมเงิน ตำบลนาทราย อำเภอลี้เนอะ แถมงานหนึ่ง งานนี้งานสุดท้ายก็เป็นงานฝากประชาสัมพันธ์นะฮะ โดยตางวัดทรายมูล โดยการนำของในเมตตาบารมีธรรมหลวงปอพระครูสังวรศิลาภิรักษ์ เจ้าอาวาสวัดทรายมูล พร้อมโดยคณะสงฆ์ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเชียงใหม่ องค์การบริหารส่วนตำบลแม่ก๊า ชมรมกำนันผู้ใหญ่บ้าน ชมรมผู้สูงอายุ กลุ่มสตรีแม่บ้าน กลุ่มหนุ่มสาววัฒนธรรมตำบลแม่ก๊า และก็กลุ่มอาสาสมัครนะ อาสาเลิศพันธุ์สะพานบุญ สีพลอยประดับยนต์นะ รวมกับพุทธศาสนิกชนทุกหมู่เหล่า ก็ได้รวมกันจัดงานเทศน์มหาชาตินะ เทศน์มหาชาติเวสสันดรชาดก 13 กัณฑ์ขึ้น โดยเทศน์แบบอันภาคกลาง สามธรรมาสน์ก่อนเนอะ ศรัทธา โดยนิมนต์ท่านพระอาจารย์ราชันอริโย เจ้าอาวาสวัดขวางทอง จังหวัดพิษณุโลกพุ้นนะ เปิ้นเดี๋ยวมาเทศน์ไทย เปิ้นจะแหล่ลูกนะ แหล่ธรรมนะ แล้วก็พร้อมกับทีมงานชุดใหญ่นะ แล้วก็พร้อมโดยการแสดงประกอบ ซึ่งก็จะมีพระเวสสันดร นางมัทที ชาลีกัณหา ตลอดถึงพราหมณ์ชูชก พร้อมโดยนี้ก็จะมีนักแหล่ระดับประเทศไทย คือคุณทศพล หิมพานต์ แล้วก็น้องผักบุ้ง นักแหล่ขวัญใจเด็กๆ มาร่วมแหล่ในงานนี้ตวยเนอะ กำหนดงานก็วันที่ 16 เนอะ วันอาทิตย์ที่ 16 มีนาคม 2568 เวลาก็ 9 โมง 9 โมงเจ๊าถึง 5 โมงแลงอะดู เอาหลายชั่วโมงเหมือนกันนะ พักตอนเพลกำ แล้วก็ส่งตอนเจ๊านะ โครงการเทศน์มหาเวสสันดรชาดก 13 กัณฑ์ครั้งนี้นะ วัตถุประสงค์ก็เพื่อจะได้การเผยแผ่พระพุทธศาสนาและวัฒนธรรมอันดีงามแก่พุทธศาสนิกชนตลอดถึงเด็กๆ และเยาวชนทั่วไปนะ นักเทศน์นี่เปิ้นมีหมดโด เปิ้นมีตึงเทศน์ตึงหื้อข้อคิดตึงละอ่อน ละอ่อนก็ซอบฟังอี้นะ เปิ้นนำจตุปัจจัยรายได้ครั้งนี้ก็เปิ้นจะเอาไปสร้างหอระฆังของวัดทรายมูลตวย แล้วก็จะซื้อข้าวปลาอาหาร ข้าวสารอาหารแห้ง ไปมอบแก่ผู้ด้อยโอกาสยากไร้ และก็ผู้ป่วยติดเตียง โดยทั้งเขตจังหวัดเชียงใหม่และลำพูนนะ ดังนั้นจึงขอเชิญชวนพุทธศาสนิกชนทุกท่านทั้งหลาย มาร่วมงานบุญในครั้งนี้โดยพร้อมเพรียงกันตามวันและเวลาดังกล่าวเนอะนะ โดยท่านพระครูสังวรศิลาภิรักษ์ประธานในการจัดงานครั้งนี้ตวยเนอะ ว่าจะไปฮับเป๋นเจ้าภาพสังก็ดี จะไปปักกัณฑ์รวมก็ดี หรือว่าจะไปอันเป๋นเจ้าภาพแต่ละกัณฑ์ แต่ละกัณฑ์ที่ว่ากัณฑ์ปี๋เกิดก้าอี้นะ มันตึงมีหรอก ไปปู๋จาปฏิบก้านี่ก็ไปกั๋นเนอะ ไปใส่กัณฑ์เตสน์กัณฑ์รวมกัณฑ์หยังนะ โธ่ หาฟังได้ยากเนอะ ศรัทธาญาติโยม ตุ๊ลุงก็บ่เกยปะสักกำเตื้อนะ ฉะนั้นก็ไปปะกั๋นเนอะ ศรัทธาญาติโยม ตุ๊ลุงจะตักตังหลายกั๋นเนอะ ศรัทธาเนอะ ตักตังหลายเดี๋ยวกั๋นเนอะ มือถือตุ๊ลุงมันก็จะจ้าไปหน่อย ได้ต่อยด้วย ก็มีอาจารย์สาธิต ธีระปัญโญเนาะ ขุนแผนสกายหนึ่ง อาจารย์สมุ วิศวัตร วรกิจโจ บุญส่ง สมณะ อันนี้บุญส่งน้ำตี พระบุญส่งนี่ปู้นเด้อ ตุ๊ปี้แดงนี่เป๋นเครือญาติเดียวกั๋นเนี่ย เปิ้นอยู่ปู้น อันเจียงดาว ตุ๊ปี้แดงนี่นะ ประสิทธิ์สมณะเนี่ยเปิ้นเป๋นอ้ายดอก อันนี้บุญส่งนี่ ตุ๊ปี้แดงนี่เป๋นน้องของประสิทธิ์สมณะ ไปเป๋นตุ๊หลวงอยู่ปู้นน่ะ ผู้จ้วยก็เป๋นมาละ เดี๋ยวนี้เป๋นตุ๊เจ้าอีกกำนี่นะ เจียงดาว แล้วก็ชมรมสกาย 76 โดยแม่ศรีดาคุณงาม โดยฟังอยู่เนอะ อี้น่ะเนาะ แม่หลวงสายฝน จันทร์กุณะ พี่น้องจากหล่ายปิง หนองผาขาว ฟังอยู่เนอะ โอ้ จอมยุทธสองแผ่นดิน ปี้อ้ายไต้โหก็ส่งมาเด้อ ฟังอยู่เนาะ จอมยุทธ แต่โยมนวลนิชาวาชาติฟังอยู่เจ้า แล้วก็โยมจากดอยน้อยพัฒนา หนองหานสันทราย ฟังอยู่เนอะนะ บุญส่งจากลำปาง ไหว้สานะครับเนอะ โอ้ อันนี้ตุ๊ปี้สมเพชร ปัญญาโนเนอะ วัดป่าไผ่บ่อทอง ไหว้สานะครับเด้อ อาจารย์สมเพชร ปัญญาโน วัดป่าไผ่บ่อทองเนาะ แม่ครูธัญญา กศน. จากเชียงใหม่ เจริญพรแม่ครูเนอะ แม่ครูแดงฟังอยู่ จำขี้มดปุงก้านี่ แม่ครูเพลินพิพย์ทิพย์พฤกษ์เขานี่นะ แม่ครูเขาเปิ้นก็ฟังกั๋นหลายนะ แม่ครูลาวัลย์เขาก้าเนี่ย แม่ครูเขาเนี่ยฟังกั๋นหลาย แม่ครูหยังตี้อยู่ตังสันทรายนะ ถนนวัวลายอะนะ เปิ้นเกยโทรมา แล้วก็โยมยุพิน หอมอาลา ปี้น้อย เปิ้นก็ฟังจากบ้านแม่โยกเนาะ ฟังฝายหินชัดเจนดี แม่แดง อำพร จากแตนดอกไม้ ฟังตุ๊ลุงอยู่เจ้า แล้วก็พระครูสุจินทรรมานุวัฒน์ ตุ๊ปี้ชาเนอะ เจ้าคณะตำบลโมงน้อย เจ้าวัดวัดป่าตาล ไหว้สาตุ๊ปี้นะครับเนอะ ปอหลวงเก่านะ ฟังอยู่เนอะ แก่เก่า ปอหลวงสุเมธ เจ้าฟัง คุณประโยชน์ของอัน ของปอหลวงอะ ปอหลวงนอนเฝ้าสตางค์กฐินก็มีเนี่ย ปอหลวงก็มีสัพพะนะ ปอหลวงนะ นี่ผมว่าเปิ้นดีเดี๋ยวนี้ ปอหลวงสุเมธ จันตะแก้ว อินตะแก้ว จากสันกำแพง โอ้ เมตตาธรรม หลวงปอ อาจารย์ท่านพระมหาประสิทธิ์ ธรรมาภินันโท ไหว้สานะครับ เริ่มจ้ามมื้อเปิ้นจะออกรายการแล้วเนอะ สบายแล้วนะ อาจารย์ประสิทธิ์ เปรียญธรรม 8 ประโยคเนอะ แล้วก็โยมกนกพิชัยนา หลานนานาพันธ์ ปุ้น เปิ้นอยู่ห้วยงูในปุ้นเด้อ เจริญปอนเด้อ ตังแม่บุญปันเขานี่ แล้วก็แม่จันเรือนใส ฟังแต่เมื่อตี 3 แล้วโด เปิ้นลุกเจ๊า แม่สิรินทิพย์ บุญเลิศ แม่สิรินทิพย์นี่เปิ้นฟังจากกรุงเทพฯ ปุ้นนะ จากกรุงเทพฯ ปุ้นนี่ จบลงไป ศรัทธาตักตังหลายเนี่ย ถ้าว่าไผโทรมแตนก็ตักมาตังหลาย ส่งการ์ตูนมาตึงปะนะ ขอบคุณเนอะตี้เปิ้นฟังกั๋นอยู่เนาะ ตุ๊ลุงก็ตักไปตังหลาย เดี๋ยวนี้จะลองเปิดสายหน้าไมค์ ไผจะโทรมาก็โทรมาตี้เบอร์ 0899556506 ซึ่งก็จะมาแจ้งผลการฮับฟังก็ดี ก็เจิญกั๋นได้เนอะ ศรัทธา เจริญปอน เจ้า กราบไหว้สาเจ้า แม่น้อยกัดนัดแม่เจ้า วันนี้ยายจะเอาธรรมนาวาวังเนาะ ถ้าใผฟังเก่าหก แล้วก็มีมันเป็นปีไปแล้วนะเจ้าเนาะ บางคนเปิ้นก็บ่ได้หนังสือนะเจ้า เป็นหนังสือพระราชทานตั้งแต่วันที่ 26 มกราคม 2567 แล้วนะเจ้า เปิ้นว่าอี้นะเจ้า หลักปฏิบัติเพื่อความพ้นทุกข์ อธิษฐานจิตเข้าถึงพระรัตนตรัย ด้วยบทระลึกพระรัตนตรัย ย้ำๆ ซ้ำๆ ทุกๆ วัน พิจารณากายท่องธาตุกรรมฐานสี่ และพิจารณากายหกขั้นตอน จนกว่าจิตจะยอมรับความจริงจากภายในว่า ร่างกายเป็นธาตุสี่ตามความเป็นจริง สาม กำหนดดูอารมณ์เกิด ดับ ย้ำๆ ซ้ำๆ อยู่เสมอ สี่ ทำความเข้าใจอริยสัจสี่กับอารมณ์ที่เกิดดับบนจิตใจ และจับอารมณ์ลงขันธ์ห้า พร้อมกับกำหนดรู้ขันธ์ห้าเกิดดับ ผ่านอริยสัจธรรมย้ำๆ ซ้ำๆ จนกว่าจิตจะเกิดความรู้แจ้งนะเจ้า มันมีสามตอนนะเจ้า วันพุธวันฮือเทนนะเจ้า ไหว้สาเจ้า อ้าว สายต่อไป เจริญปอน ครับ โอ้ หลวงพ่อกฤษ เย็นนะอาจารย์นะ พุทธอุทยานปางโม่ ไม่เย็นนะ เย็นนะอาจารย์นะ เย็นไม่นาน เดี๋ยวก็หายเย็นแล้ว แดดออกก็หายเย็นแล้วเนาะ ครับผม แรกมองสิ่งของเห็นเป็นกลางก่อน อย่ารีบร้อนเอาดีร้ายใส่ให้เขา เขาดีชั่วช่างเป็นไร มิใช่เรา อย่าดูเบาผิดระบอบ มิชอบธรรม เข้าท่า นมัสการครับ ครับ หลวงพ่อมานิดตื่นหรือยัง หลวงพ่อมานิด ถาวโร เจริญปอน มาสาเจ้าตุ๊ลุง แม่เพ็ญเด้อ แม่เพ็ญเนาะ จ้ะ ว่าไปเลย แสงไฟเนาะ จ้ะ แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างตาได้แสงไฟ สว่างใจได้แสงธรรมเจ้า ฟังชัดเจนทุกกระแสตุ๊ลุงเด้อ ยินดีเนอะ เจ้า ไหว้สาเจ้า เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุงฟังอยู่เนอะ อยู่ตังใดแม่ เจ้า อยู่เมืองเป้าเจ้า เจริญปอนเนอะ เจริญปอน เจริญปอน ติดแล้ว เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแถมวันเด้อ ตื่นขึ้นมาได้มีลมหายใจ ได้หันพระอาทิตย์ ได้หันตะวันนะเจ้า ฟังตุ๊ลุง ไหว้พระกับตุ๊ลุงก็มาตี 3 มาแล้วนะเจ้า แม่สุแก้ว ศิลธรรมสิทธิ บ้านโฮ่งละปูนนะเจ้าตุ๊ลุงเจ้า โอ้ ก็ฟังกันนักกันหลายนะตุ๊ลุง กราบไหว้สา สาธุ สาธุเด้อเจ้าตุ๊ลุงเจ้า สาธุ เจริญปอน ไหว้สาครับ โอ้ อันนี้ปอถนัดอะ อุบาสกมาละ ครับผม ฟังอยู่นะครับ โขงเปา โขงเปาเนาะ ชัดเจนเลยเนาะ ครับผม ห้วยตองสัก เป็นอยู่นะครับ ดีปอถนัดเด้อ ครับผม ไม่หนวนไม่เหลียวก็ฟังอยู่ตลอดนะครับ ฟังกันไปเนาะ ครับผม อันนี้เปิ้นอยู่อันโขงเปา หมู่ 4 กันเนาะ เจริญปอน กราบนมัสการ โอ้ มาแล้ว ห้อง พาดพิง ห้องมาก็ต่อไป ไม่ตื่นไม่ได้ วันนี้วันพฤหัส วันพฤหัส วันพฤหัส ตื่นแต่เช้าแล้ว ปกติจะนอน 3 ทุ่ม 4 ทุ่ม แต่คืนก็ไปงานศพของอัน อ๋อ แม่ของท่านมหาชิติวุฒิ รองเจ้าคณะตำบลแม่ปงหมู่ให้เงิน โอ้ อัน คือวันนี้จะได้เสียศพแม่ โยมแม่ของเปิ้นเนาะ ไปอยู่ก้าวันเนี่ย ไปอยู่ก้า ไปครับ วันนี้ไปวันพุธ ไปพุธ ไปวัดบำเหน็จ ตำบลสำราญราษฎร์ งานปล่อยรอบ แต่กะ ครูบาอินทร์เพชร หันครูโอนอยู่เนาะ เพราะนั้นหันเฟซมานะ หันครูโอน ภาษาเปิ้นงามเนาะ นกหัสดีลิงค์นะ วันนี้ต้องไปถ่ายรูปลงหลายลงหยัง ญาติโยมศรัทธาที่เปิ้นบ่ได้ไปผ่อเนาะ เปิ้นจะพระราชทานเพลิงศพวันที่ 2 พุ้นเด้อ วันนี้จะไปสวดธรรมนิยาม เวลาบ่ายโมงครึ่ง เที่ยงครึ่งจะออกวัดละ วัดไปแอ่ววัดเปือดเนาะ ตำบล สำราญราษฎร์ ตึงผมเขาตลาดใหญ่ฮะ มันก็ใกล้มา มาให้เงินมุ่งโป่ง ใกล้กันเนี่ย วันนี้สายตะวันออกเลย อาจารย์สมเพชรก็ไปปะกันพวกนี้นะ ขอบคุณที่เอ่ยถึงชื่อถึงนาม คิดถึงกันกะ โทรบ่ตันก็บ่เป๋นหยัง ให้ศรัทธาเปิ้นออกอากาศให้ก่อนเนาะ ครับ เฮานี่ใจ๋มันยังกึ๊ดเติงหากันอยู่แล้ว เทวดาบอกว่ากึ๊ดเติงหากันเน้อนะ ไหว้สา ไหว้สา โอ้ ไหว้สาหลวงพ่อ พุทธะรักษา ธัมมะรักษา สังฆะรักษา ศรัทธาทั้งหลาย สาธุ สาธุ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ห้อมบุญเน้อ ป่าไม้แดง ดอยสะเก็ด เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จันเรือนใส วันนี้พดมาเนี่ย วันนี้ได้ เงินมาเจอ โอ้ ธรรมะเจ้านี่มีลูกถึง 14 คน นำได้ปึงเพิ่นสักคนนะตุ๊ลุงนะ นั่นน่ะ ลูกหลายมันได้ปึงไงแม่ โอ้ ไปปอมาจูเอา เมื่อไหร่ไปก่อน แม่ว่าไว้กันตายไว้ เอาไปจนหมดโต มีไปพอเลยนะ อันนี้เปิ้นฟังแต่โอ้ แม่จันนะ โอ้ เนี่ย สุดท้ายก็ได้ปึงกับธรรมะกันเนาะ ได้มาโบสถ์นั่นแหละ แล้วว่า ได้มาโบสถ์ ผมก็ตามใส่ศีรษะ โอเค ดีเนอะตุ๊ลุง โอ้ ขอบคุณเนอะแม่เนอะ เจ้า ไหว้สาเจ้า แม่จันเรือนใส เปิ้นนั้นจะมีปอยหลวงด้วยเหรอ เอามาแถมสายหนึ่งละ เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ปอนหนานประเสริฐเนาะ ครับ ตั้งแต่ 3 โมงแล้วเนาะ เริ่มแรกมาแล้ว เทศน์ก็มีสาระประโยชน์ดีเนาะ ลูกเป๋น 34 เลี้ยงพ่อเลี้ยงแม่บ่ได้ เอ้า มันตึงเกินเจียเนาะ ผมว่าเนาะ แม่นน่ะ แม่น บ่มีกตัญญูสักอย่างครับ ฝนตกเหรอปอนหนาน ฝนบ่ตกครับวันนี้ แต่ว่าจะถึงตก นี่ฮ้อนครับตุ๊ลุง หนาว มีแต่หนาวฮอดฮ้อนนะตุ๊ลุง อย่างนั้นก็ขอบคุณปอนหนานหนักๆ เด้อ ครับ กำลังใจลุงครับ ฟังเสียงดัง ฟังชัดดีครับเนาะ ฟังม่วนดี มีสาระประโยชน์ดีครับตุ๊ลุง เฮ้ย ชัดเจน ชัดเจน อันเปิ้นว่าน้ำธรรมของใจเนาะ ใจตรงนี้ฟังแล้วก็กินเป็นยาทาพอนะ ไปได้กินเลยตึงแต่นะครับลุงเนี่ย แม่นน่ะ ครับ ยินดีเนอะ ครับ ขอให้ลุงอยู่ดีมีสุขต่อไปนะครับนะ อย่าได้มีหวัดมีไอมีไข้มีหนาว คุณพระเจ้ารักษาลุงตลอดไป ให้ลุงอายุมันยืนยาวและรักษาต่อไปเนอะ เป็นลมหายใจกับลูกเต้าไปครับ สาธุครับ สาธุ ก็มานั้นนี่กะ ไอเป็นเต๋อ เต๋อก็ เจริญปอน ไหว้สา ไหว้สา จอมยุทธมาแล้ว จอมยุทธ อันนี้จอมยุทธมา ชัดเจนดีเหรอ ชัดเจนดี ฟังตั้งแต่ตี 3 มา โอ้ นั่นก็หันไลน์ หันตัดส่งไลน์มาเนี่ย เพราะมัน ว่ามันโทรจะบ่ตันก้า อีเดี๋ยวผมก็ลองโทรไป โอ้ ยังติดอยู่ ดีละ เนาะ ถ้าท่านอยากดัง อย่าหวังจะพบความสงบ หั่น หลาย บ้านเมืองจะพินาศ เพราะคนมีอำนาจกอบโกย แม่นอะ ไม่ระวังปากจะได้ศัตรู ไม่ระวังหูจะขาดญาติมิตร มืดภายนอกเพราะขาดไฟ มืดภายในเพราะขาดศีลธรรม ถูกต้อง ถูกต้อง ภัยใหญ่ของชีวิตคือความคิดที่ลุ่มหลง เดี๋ยวขอถามตุ๊ลุงครับ ผมไหว้พระนี่ผม อิมินา สักกาเรนะ แต่ละการ อ๋อ เนี่ยก็ ทางอัน ปูใช้อัน เหมือนกันน่ะ เหมือนกันน่ะ มันผิดแปลกกันได้ไหม กรรมมันเหมือนกัน ปูจาไฟไหว้พระเนาะ ว่าก็เอาตุ๊ลุงอัน ปูเชมะน่ะ ปูเชมะ ปูเชมะ ก็มีก็เหมือนกันน่ะ มะ มะ มี มี มันเหมือนกันนะ เอาเหมือนกันน่ะ อ้าว เวลาตรงหมด เดี๋ยว พอดี อย่างตุ๊ลุงที่ว่าอันไหนอย่างสุโขโหมิเนี่ย มันได้คนเดียวอะ สุโขไม่ได้คนอะ ได้ไง ได้ไง ได้ ก็ได้ยินถามตุ๊ลุงกันที่ไหน สุโขโหมดนี่มันได้สักอย่างเลย อ๋อ ได้แค่เด้อ ได้อีกกันเด้อ ไหว้สา ไหว้สา สาธุ โอ้ เดี๋ยวอินดูเปิ้น เจริญปอน เจ้า เจริญปอน ตั้งได้ เจ้า เจ้า ฟังอยู่เด้อ ชัดเจนนี่เนาะ เจ้า โอ้ เดี๋ยว เดี๋ยว ดีมีสุขเด้อ สาธุ สาธุ อ้าว เวลาตุ๊ลุงจบพอดีนะ ก็เดี๋ยวก็ฟังท่านพระครูต่อเนอะ พวกเจ้าก็ฟังกันต่อเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง